أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ومن يقل منهم إني إله من دونه فذلك نجزيه جهنم كذلك نجزي الظالمين. أولم ير الذين كفروا أن السماوات والأرض كانتا رتقا كانتا رتقا ففتقناهما وجعلنا من الماء كل شيء حي أفلا يؤمنون. وجعلنا في الأرض رواسي أن تميد بهم وجعلنا فيها فجاجا وجعلنا فيها فجاجا سبلا لعلهم يهتدون. وجعلنا السماء سقفا محفوظا. وهم عن آياتها معرضون. وهو الذي خلق الليل والنهار والشمس والقمر كل في فلك يسبحون. وما جعلنا لبشر من قبلك الخلد أفإن مت فهم الخالدون. كل نفس ذائقة الموت. ونبلوكم بالشر والخير فتنة. ونبلوكم بالشر والخير فتنة وإلينا ترجعون. صدق الله العظيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وأصحابه أجمعين. މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް ޑޮކްޓަރ އަޙްމަދު ޒާހިރު ޢަލީ، މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އިސްލާމިކް އެފެއާޒް އައްޝައިޚް މުޙައްމަދު އަނީލް، މިރޭ މި ފޯރަމްގެ ޢިލްމުވެރިން ކަމުގައިވާ އައްޝައިޚް އަޙްމަދު ސަމީރު އަދި އައްޝައިޚް ޙަސަން މޫސާ ފިކުރީ، ސުކޫލްތަކުގެ އެންމެހާ އިސްވެރިން، ސުކޫލްތަކުގެ ދަރިވަރުން، އެހެނިހެން މުއައްސަސާތަކުން މި ފޯރަމަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އަދި އެންމެހާ އަޚުންނާ އުޚްތުން، މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވަމުން ގެންދަވާ އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިރޭގެ މި ފޯރަމަކީ އިސްލާމިކް މިނިސްޓްރީގެ ފަރާތުން މާލޭގަ ބާއްވާ ހަވަނަ ފޯރަމް. މިރޭގެ މި ފޯރަމްގެ މައުޟޫޢަކީ ކަލަކު ވޮޑިގެންވާ ކަމުގެ ހެކިތައް. އެ މައުޟޫޢަށް އިންސާފުކޮށްދެއްވާނީ، ނޫނީ ވާހަކަފުޅު ދައްކަވާނީ އައްޝައިޚް އަޙްމަދު ސަމީރު އަދި އައްޝައިޚް ޙަސަން މޫސާ ފިކުރީ. އާދެ، މާލޭގެ ފޯރަމްތަކުގެ އިތުރަށް އަޅުގަނޑުމެން މިނިސްޓްރީން މިހާރު ކުޅުދުއްފުށި ސިޓީގަޔާ، އައްޑޫ ސިޓީގަޔާ އަދި ރާ ދުވާފަރުގަ ވެސް ފޯރަމްތައް ވަނީ ބާއްވާ. އަދި އިރާދަކުރެއްވިއްޔާ ވަރަށް ކައިރި މުސްތަގުބަލެއްގަ ތިނަދޫގަ ވެސް ފޯރަމެއް ބޭއްވޭނެ. އެހެން މިރޭގެ މައުޟޫޢަށް އިންސާފުކޮށްދެއްވުން ނޫނީ ވާހަކަފުޅު ދައްކަވާ ސްޓޭޖަށް ވަޑައިގެންދެއްވުން އެދި އައްޝައިޚް އަޙްމަދު ސަމީރަށް ދަންނަވަން. އައްޝައިޚް އަޙްމަދު ސަމީރު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد. ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، ދުރާއި ގާތުން މި ޖަލްސާ ބައްލަވާ އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންގެ މި މައުޟޫޢަކީ ވަރަށް ގިނަ މި މައުޟޫޢުގަ ވާހަކަ ދެކެވި، އެތައް ބައިވަރު ނަސޭހަތްތަކާ އިރުޝާދުތަކެއް ލިބިފައިވާ އަދި ލިބެމުންދާ މައުޟޫޢެއް. މި މައުޟޫޢަކީ އަޅުގަނޑު މިތާނގަ މި ޙުއްޖަތް ބަޔާންކޮށްދިނުމަށް ނުކުޅެދުމަކުން އޭގެ ހަގީގަތާ އޮތްގޮތް އެހެން ގޮތަކަށް ބަދަލުވާނެ މައުޟޫޢެއް ނޫން. ހަގީގަތް ވާނީ ހަގީގަތަށް. މީހަކަށް އެ ޖަވާބު ފުރިހަމަޔަށް ދެވުން އަދި ނުދެވުން އެއީ އޭނާގެ އުނިކަމާ އޭނާގެ ފުރިހަމަކަން. އެހެންވެސް ހަގީގަތް އޮންނާނީ އޭގެ އަސްލު އޮންނަ ގޮތަށް. އޭގެ މާނަޔަކީ ކަލަކު ވޮޑިވުމުގެ މައުޟޫޢަކީ އެއީ ކާއިނާތުގައިވާ އެންމެ ބޮޑު ހަގީގަތް. އެއްވަރު ބޮޑު ހަގީގަތެއް މި ކާއިނާތުގަ ހަގީގަތުގަ ނުވޭ. ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން މި ޒަމާނަކީ ސައިންސްގެ ޒަމާން، މި ޒަމާނަކީ ހޯދުންތަކުގެ ޒަމާން، މި ޒަމާނަކީ ޢިލްމީ ގޮތުން ކުރިއަރާފައިވާ ޒަމާނެއް. އެހެންވީމަ ހަގީގަތުގަ އުސޫލެއް ގޮތުން ބަލާއިރު އަޅުގަނޑުމެންގެ ކާބަފައިންނަށްވުރެ މި ޢިލްމީ ހޯދުންތެރިކަމުގެ ޒަމާނުގަ އަޅުގަނޑުމެންގެ އީމާންތެރިކަމާ، ދީންވެރިކަމާ، ތަޤްވާވެރިކަން މާ ބޮޑުވާން ޖެހޭނެ. އަޅުގަނޑުމެން އެ އިލާހާ މެދުގަ އަޅުގަނޑުމެން ކާބަފައިން ގަބޫލު ކުރަމުން ދިޔަ ޢަޤީދާއަށްވުރެ މާ ހަރުދަނާ ޢަޤީދާއެއް އަޅުގަނޑުމެންގެ ހުންނަން ޖެހޭނެ. އެއީ، އޭގެ ތެރެއިން ވަރަށް ގިނަ ކަންކަން އެބޭކަލުން ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ ވީތީ، އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރާފަ ވީތީ، ގަބޫލުކޮށްގެން ތިބި އިރުގަ އެ ކަންކަން މިއަދު އޮތީ ޢިލްމީ ހަގީގަތެއް ގޮތުގަ ފާޅުކޮށް ފެނިފަ. އެހެންވީމަ، އެ ހަގީގަތްތަކުގެ އަލީގަ ދެން އަޅުގަނޑުމެންނަށް ތަޖުރިބާގެ ޒަރީޢާއިން ފާޅުކޮށް ފެންނަން ނެތް ކަންތައްތައް ވެސް ހަމަ އެ ބީދައިން އެއީ އެގޮތަށް އޮތްކަމެއްކަމަށް ގަބޫލު ކުރަން ޖެހޭ. އެއީ އިންސާނުގެ ބުއްދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ ވަނީ އެކަތި އަނެކެއްޗާ ގުޅި، އެކަތީގެ ޒަރީޢާއިން އަނެކެއްޗަށް ދަލީލުކޮށް، އަޅުގަނޑުމެން އިންސާނުން ގަބޫލުކުރާ ބުއްދީގެ ހަމަތަކުގެ މައްޗަށް އެއާ ވައްތަރު އަނެއް ކަންކަން އަޅާކިޔާ، އެކަތީގެ ޙުކުމް އަނެކެއްޗަށް ލާ، މި އުސޫލަކީ ދުނިޔޭގެ ހުރިހާ ބުއްދިވެރިން ގަބޫލުކުރާ އުސޫލު. އެހެންވީމަ އަޅުގަނޑުމެން މި ކަލަކު ވޮޑިގެންވާކަން ގަބޫލުކުރަން އެ ހެކިދައްކާކަށް އަޅުގަނޑުމެން އަސްލު ހަގީގަތުގަ ނުޖެހޭ އެހާ ބޮޑު ދިރާސާއެއް ކުރާކަށް. އެއީ ކޮންމެ އިންސާނަކަށްވެސް އެ އިންސާނަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަ ބުއްދިއާ، އިންސާނާގެ ވަށައިގެން ފެންނަން ހުރި ތަކެއްޗާ މިއަށް ވިސްނާ ފިކުރު ކުރީމަ، ކޮންމެ އިންސާނަކަށްވެސް އޭނަގެ އެންމެ ގާތުން ދެނެގަނެވޭނެ ހަގީގަތެއް. އެހެންވެ ކީރިތި ޤުރްއާނުގައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުންނަށް ފެންނަ، އިންސާނުން އޭގަ އަތްލާ ހިފާ ގެންގުޅޭ ތަކެއްޗަށް ބަލާ، އެތަކެތީގެ ޒަރީޢާއިން ކަލަކު ވޮޑިގެންވާކަމަށް ހެކި ދައްކަވާފަ. އަދި އެކަލާނގެ ކުޅަދުންވަންތަކަމަށް ހެކި ދައްކަވާފަ. أفلا ينظرون إلى الإبل كيف خلقت. އެބައިމީހުން ޖަމަލަށް ނުބަލަނީހޭ ޖަމަލު އުފެދިފައިވާ ގޮތާމެދު؟ ޖަމަލުގެ އޭނަ މި އިންނަނީ. وإلى السماء كيف رفعت. އުޑަށް އެބައިމީހުން ނުބަލަނީހޭ އެ އުޑު އުފުއްލިފައިވާ ގޮތާމެދު؟ ވިސްނާ ފިކުރު ނުކުރަނީހޭ؟ ޖަމަލުގަ އިނދެ މައްޗަށް ބަލާލީމަ މަތިން ފެންނަނީ އުޑު. އެހެންވީމަ އޭނަ އަރައިގެން އިންނަ ޖަމަލު، މައްޗަށް ބަލާލީމަ ފެންނަ އުޑު. ހަމަ އެހެންމެ وإلى الجبال كيف نصبت. ވަށައިގެން ބަލާލީމަ ފަރުބަދަތައް، އެ ފަރުބަދަތައް ހިފެހެއްޓި ބިމުގަ ލެވިފައިވަނީ ކިހިނެއްތޯ އޭނާ ވިސްނާ ފިކުރު ނުކުރަނީ؟ وإلى الأرض كيف سطحت. ބިމަށް އޭނާ ވިސްނުމުގެ ނަޒަރަކުން ނުބަލަނީހޭ؟ އެ ދަށުން ބަލާލީމަ ފެންނަން އޮތް ބިން އެއީ. އޭނާގެ ވަށައިގެން ފެންނަން ހުރި އެއްޗެހި މީ. މަތިން އުޑު، އަރައިގެން އިންނަ ޖަމަލު، މަތިން އުޑު، ވަށައިގެން ފަރުބަދަ، ތިރީގަ ބިން. މީ އިންސާނާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދައްކަވާފަ ހުރި އެއްޗެހި. އޭގެ ހަގީގަތާ، އޭގެ ބޭނުމާ، މި ހުރިހާ އެއްޗެއް އިންސާނާއަށް އެބަ އެނގޭ. އެހެންވީމަ ނުކްތާއަކީ، ކަލަކު ވޮޑިގެންވާކަން ގަބޫލުކުރުން މައުޟޫޢަކީ ފަހަރެއްގަ ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މީ އަޅުގަނޑުމެން ފޮތެއްގަ މިހެން އޮތީމަ، އަޅުގަނޑުމެން ކާބަފައިން އަޅުގަނޑުމެން ކައިރި މިހެން ބުނީމަ، އެހެން ގަބޫލުކުރުމަށް ވުރެ ބޮޑަށް އަޅުގަނޑުމެން ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ބާރު އަޅުއްވާފަ ވަނީ، ވިސްނާ ފިކުރު ކުރުމާ، އަޅުގަނޑުމެންނަށް ފެންނަ އެއްޗިއްސާ މެދުގަ ދިރާސާ ކުރުމާ، މި ހުރިހާ ކަމެއް ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރާފަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ޤުރްއާނުން ފެންނާނެ ވަރަށް ގިނަ މަޚްލޫޤާތްތަކުގެ ވާހަކަ ޤުރްއާނު ބަޔާން ކުރާފަ. އެ ކީއްކުރަން؟ އެ ހުރިހާ އެއްޗެއްގެ ވާހަކަ ބަޔާން ކުރެއްވި، އޭގެ ޒަރީޢާއިން އެކަލާނގެ ކުޅަދުންވަންތަކަމާ އެ އިލާހު ވޮޑިގެންވާކަން އިންސާނާ ޤަބޫލު ކުރުމަށްޓަކައި. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ކައުނުގެ އުފެދުމާ މެދުގަ ވާހަކަ ދައްކާއިރުގަ، ފުރަތަމަ އަޅުގަނޑުމެން އަސާސަން ގަބޫލު ކުރަން ޖެހޭ ހަގީގަތެއް ކައުނަކީ އުފެދިފައިވާ އެއްޗެއް. މާނައަކީ ކައުނަކީ އަޒަލީ އެއްޗެއް ނޫން. މާނައަކީ ކައުނު ނެތް ޒަމާނެއް ދެކިފައިވޭ. ކައުނަކީ އުފެދިފައިވާ އެއްޗެއްކަން ދޭހަކޮށްދޭ އެތައް ބައިވަރު ހެކިތައް އަޅުގަނޑުމެން ފެންނަ އެބަހުރި. އެއީ ކައުނު މި ކިޔަނީ ބައިވަރު ސާމާނުތަކަކަށް، ބައިވަރު އެއްޗެހިތަކަކަށް. ހުރި ބައިވަރު އެއްޗެހިތަކެއް އެކުވެގެން އެކުވެފައިވާ ނިޒާމަކަށް އަޅުގަނޑުމެން ކައުނޭ މި ކިޔަނީ. އޭގެ ތެރޭގަ އިރާ ހަނދާ ތަރިތަކާ، މަޑިކިލަނބުތަކާ، ގުރަހަތަކާ، އަދި އެނޫން ވެސް އެތައް ބައިވަރު މަޚްލޫޤާތްތަކެއް، ސާމާނުތަކެއް މީގެ ތެރޭގަ އެބަ ހިމެނޭ. މިއިން ކޮންމެ އެއްޗަކަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލިޔަސް، އަޅުގަނޑުމެންނަށް ފެންނަ އެއްޗެއް ބެލިޔަސް، އެ ބަދަލުވަމުން ދިޔުމާ، އެ ހަލާކުވަމުން ދިޔުމާ، ނެތުމުން ދިޔުމާ، އަލުން އުފެދުމާ، މިކަހަލަ ބައިވަރު ކަންތައްތައް ކައުނުގެ ފެންނަން ހުރި ވަކިވަކި ބައިތަކަށް ބަލާލިޔަސް އެބަ އެނގޭ. އެހެންވީމަ، އެ ވަކިވަކި ބައިތައް އުފެދުމަށް، ފަނާވުމަށް ދަލީލުކުރާ ފެންނަ، އަޅުގަނޑުމެންނަށް ފެންނަ ހެކިން އެބަ އެނގޭ ކައުނަކީ އުފެދިފައިވާ އެއްޗެއް. ކައުނަކީ އަޒަލީ އެއްޗެއް ނޫން. ކައުނަކީ އުފެދިފައިވާ އެއްޗެއް. އެހެންވީމަ ކައުނަކީ އުފެދިފައިވާ އެއްޗެއް ކަމުގެ މި އަސާސް އެއީ ދުނިޔޭގެ އިންސާނުން ގަބޫލުކުރަން ޖެހޭ ބަދީހީ ކަމެއް. އެއީ މުޅި ކައުނުން އަޅުގަނޑުމެންނަށް އެކަން އެބަ ސާފުކޮށް ފެނޭ ކައުނުގަ ލެވިފައިވާ ހުރިހާ އެއްޗަކުން ވެސް. އެހެންވީމަ، ކައުނަކީ އުފެދިފައިވާ އެއްޗެއް އަޅުގަނޑުމެން ހުރިހާ އުސޫލަކުން ޤަބޫލުކުރަން ޖެހޭ އިރުގަ، އެ ކައުނު އުފެދިފައިވާ ކޮންމެ އެއްޗެއް އުފެއްދި ފަރާތެއް ވާންޖެހޭނެ ކަމަކީ އަނެއްކޮޅުން ބުއްދި ގަބޫލުކުރާ އަނެއް ހެކި. އެއީ އެއްވެސް އިންސާނަކު ދެކޮޅު ހަދާނެ ކަމެއް ނޫން. އެހެންވެ ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ސާފު ހިސާބެއް ޖައްސާފަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ. މިހާރު އުފެދިފަ ހުރި އެއްޗެހި އަޅުގަނޑުމެންނަށް ފެންނަން އެބަހުރި. މީކީ އިރު ހަނދާ ތަރިތަކާ މި ހުރިހާ ސާމާނެއް މިހިރީ ފެންނަ. މީ ނުފެންނަ އެއްޗެއްގެ ވާހަކައެއް ނޫން މި ދައްކަނީ. ފެންނަން ހުރި އެއްޗެއްގެ ވާހަކަ މި ދައްކަނީ. އެހެންވީމަ، އެ ތަކެތި އުފެއްދުމާ މެދު އަޅުގަނޑުމެން އެބަ ޖެހޭ ޖަވާބެއް ހޯދަން. އެހެންވެ ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަވަނީ، أَمْ خُلِقُوا مِنْ غَيْرِ شَيْءٍ أَمْ هُمُ الْخَالِقُونَ. އެބައިމީހުން އެއްވެސް އެއްޗަކާ ނުލާ އުފެދިގަތީ ހެއްޔޭ؟ މާނަޔަކީ، ހަމަ ކުއްލިއަކަށް ހުރެފަ އުފެދެނީ. އުފެއްދި ފަރާތެއް ނެތި. أَمْ هُمُ الْخَالِقُونَ، ނުވަތަ އެމީހުން އުފެއްދީ އެމީހުން އަމިއްލައަށް ހެއްޔޭ؟ މިހާރު އެއްވެސް މީހަކު ބުއްދި ހަމަޖެހޭ މީހަކު ގަބޫލެއް ނުކުރާނެ. ހަމަ ހުރެފަ ފުރިހަމަ އެއްޗެއް، އޭގެ ބޭރުގެ އެއްވެސް އެއްޗެއްގެ ބާރެއް ނެތި ހަމަ ހުރެފަ އެއްޗެއް އުފެދިގަންނާނެ ކަމަކަށް. އިރު ހަމަ ހުރެފަ އުފެދުނީ. އިރު އުފައްދާނެ އިތުރު އެއްވެސް ބާރެއް ނެތި. ކުއްލިއަކަށް އިރު އުފެދުނީ. ހަނދު އުފެދުނީ. ކުއްލިއަކަށް އިންސާނަކު އުފެދުނީ. ކުއްލިއަކަށް ޖަނަވާރު އުފެދުނީ. އެ އުފައްދާނެ އިތުރު ބާރެއް ނެތި ހަމަ ހުރެފަ މި ފުރިހަމަ މަޚްލޫޤެއް މި އުފެދެނީ. އެއީ އިންސާނުން ގަބޫލުކުރާ އެއްޗެއް ނޫން. އެއްވެސް މީހަކު. އަނެއް ނުކްތާއަކީ، ކަލަކު ވޮޑިގެން ނުވާކަމަށް މީހާ ގަބޫލުކޮށްފަ، މި ކައުނުގަ މިވާ ތަކެއްޗަށް އޭނަ ތަފްސީރެއް ދެންޏާ އަނެއް ގޮތަކީ، أَمْ هُمُ الْخَالِقُونَ. އެމީހުން އަމިއްލައަށް އެމީހުން އުފެއްދުން. މިވެސް ބުއްދި ގަބޫލު ކުރާ ކަމެއް. އެއީ އޭނާ ވުޖޫދުގަ ނެތިއެއް، އޭނާ އުފައްދާކަށް އެއްވެސް ކަމެއް އޭނައަކަށް ނުކުރޭނެ. ކިހިނެއް އިންސާނަކު އިންސާނަކު އުފައްދާނީ އިންސާނާ ޚުދު ނެތި؟ ހަނދު ކިހިނެއް ހަނދު އުފައްދާނީ ހަނދު އަސްލު ވުޖޫދުގަ ނެތި؟ އޭގެ އެއްވެސް އަސަރެއް ކާއިނާތުގަ ނެތި، އެޔަކަށް އެ އުފައްދާކަށް އެއްވެސް ބާރެއް އެއްވެސް ކަމެއް ނުކުރެވޭނެ. فَاقِدُ الشَّيْءِ لَا يُعْطِي. ނެތް، ތިމާގެ އަތުގަ ނެތް އެއްޗެއް ތިމާ އަނެކާއަކަށް ނުދެވޭނެ. އޭނާ ވުޖޫދުގަ ނެތި، އޭނާ އުފެއްދުމަށް އެއްވެސް މަސައްކަތެއް އޭނައަކަށް ނުކުރެވޭނެ. އެހެންވީމާ، އަދި އެއްވުރެ މާބޮޑު ވާހަކަ ޤުރްއާނުގަ ﷲ ތަޢާލާ ބަޔާން ކުރާ މި އާޔަތުގެ ފަހަތުގަ، أَمْ خَلَقُوا السَّمَاوَاتِ وَالْأَرْضَ بَلْ لَا يُوقِنُونَ. އުޑުތަކާ ބިން އުފެއްދެވީ އެބައިމީހުން ހެއްޔޭ؟ އުޑުތަކާ ބިން އުފެއްދެވީ އެބައިމީހުން ހެއްޔޭ؟ މިހިރީ ފެންނަން އުޑުތަކާ ބިން އަޅުގަނޑުމެންނަށް. އެބައިމީހުން ހެއްޔޭ އުފެއްދީ؟ އަދި ކީއްތެ އެބައިމީހުން އެކަން ޔަޤީނެއް ނުކުރޭ. އެހެން ނުކްތާއަކީ އަޅުގަނޑުމެންގެ ފެންނަން މިހިރަ ތަކެތި، އުފެދިފަހުރި ތަކެތިކަން އަޅުގަނޑުމެން ޤަބޫލު ކުރާއިރުގަ، އެ ތަކެތި އަމިއްލައަށް ހަމަ ހުރެފަ ނުއުފެދޭނެ ކަމާ، އެ ތަކެތި އުފެއްދެވީ އެ ތަކެތި އަމިއްލައަށް ނޫންކަން އަޅުގަނޑުމެން ޤަބޫލު ކުރާ ކަމަށް ވެއްޖިއްޔާ، އަޅުގަނޑުމެން ކުރިމަތީގަ އިތުރު އެއްވެސް ޗޮއިސްއެއް އެއްވެސް ގޮތެއް ދެން ނޯންނާނެ މިތަކެތި އުފެއްދެވި ފަރާތަކަށް އީމާންވުން ނޫން. އެހެން ނޫނިއްޔާ މި ދެކޮޅަށް ނުޖެއްސޭނެ. އެއީކީ ވާނެ ކަމެއް ނޫން. އެހެންވީމަ، އިންސާނުން އަދި މަޚްލޫޤާތްތައް އަމިއްލައަކަށް ނޫން އުފެދިގަތީކީ، އަދި އެމީހުން އަމިއްލައަށް ހަމަ ހުރެފަ، އެމީހުން އަމިއްލަ ނަފްސު އުފެއްދީކީވެސް ނޫން، ހަމަ ކުއްލިއަކަށް ހުރެފަ އުފެދުނީކީވެސް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެން ފަރާތަކުން މިތަކެތި އުފައްދާފަ. އެހެން ފުރަތަމަ އަޅުގަނޑުމެން ބުއްދީގެ މި ނުކްތާއަކީ އުފެއްދި ކޮންމެ އެއްޗެއް އުފެދިފާވާ ކޮންމެ އެއްޗެއް އުފެއްދި ފަރާތެއް ވާން ޖެހޭނެ ކަމުގެ ބުއްދީގެ ހެކި. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެކި ދައްކަވާފަ. އެހެންމަ ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގާފަ އޮތީ ތިމަން އިލާހަށް ތިބާމެން އީމާންވާށެކޭ ހަމައެކަނި އެހެންނެއް ނޫން. ޤުރުއާން މި އަންގަވަނީ މިހިރީ މަޚްލޫޤާތްތަކޭ، މިތަކެތި އުފެއްދެވި ފަރާތެއް ނެތްކަމަށް ތިބާމެން ގަބޫލު ކުރާކަން ވެއްޖެޔާމު، މިއޭ ޖަވާބަކީ. މި ޖަވާބު ތިބާމެންގެ ބުއްދި ގަބޫލު ނުކުރާކަން ވެއްޖެޔާމު، ދެން އީމާންވާން އެބަ ޖެހޭ ކަލަކު ވޮޑިގެންވާކަށް، އުފެއްދެވި ފަރާތަކަށް. އެހެންމަ ޤުރުއާން ހަގީގަތުގަ ބުއްދިއަށް އަޅުގަނޑުމެންނަށް ފިކުރު ކުރުމަށް، ވިސްނުމަށް މި ހިސާބަށް މި ޖައްސަނީ. މި ކުރު އާޔަތަކީ އެއިން ކަލަކު ވޮޑިގެންވާ ކަމަށް އިންކާރު ކުރާ މީހުންނަށް ސަލާމަތްވެވޭނެ އާޔަތެއް ނޫން. أم خلقوا من غير شيء أم هم الخالقون. އެމީހުން އެއްވެސް އެއްޗަކާ ހަމަހުރެފަ އުފެދުނީ ހެއްޔޭ؟ ނޫނީ އެމީހުން އުފެއްދީ އަމިއްލައިން ހެއްޔޭ؟ މިއިން އެއްވެސް އެއްޗެއް ގަބޫލު ނުކުރަންޏާ އުފެއްދި ފަރާތަކަށް އީމާންވާން ޖެހޭ. ހަމައެހެންމެ ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންނަށް އެންމެން ގަބޫލު ކުރާ، އެންމެން އިއްތިފާގުވާ ނުކްތާއެއް މި ކައުނުގެ މި ނިޒާމަށް ހުރިހާ އިންސާނުން ތަޢުރީފް ކުރަމުންދަނީ. ކައުނަކީ ވަރަށް ފުރިހަމަ ތަނެއް. ކައުނަކީ ވަރަށް ފުރިހަމަ ބަދަހި ނިޒާމަކުން ހިނގާ ތަނެއް. މީ އެއްވެސް މީހަކު ދެބަސްވާ ކަމެއް ނޫން. އެއްވެސް މީހަކު ދެބަސް ނުވާނެ މި ކައުނުގެ މި ނިޒާމުގެ ފުރިހަމަކަން. އެހެންވީމާ، މި ބަދަހި ނިޒާމް، މި ކައުނުގަ ލެބިފާ މިވާ އެކެތި އަނެކެއްޗާ ގުޅިގެން މުޅި ކައުނު އެއް އަމާޒަކަށް އެއް ދިމާއަކަށް ދަތުރުކުރަން މިދާ އަމާޒް މީ ހަމަ ބަލަހައްޓާނެ އެއްވެސް ފަރާތެއް ނެތި މިހެން މިކަން ހިނގާނެ ކަމަކަށް ބުއްދިއެއް ގަބޫލެއް ނުކުރޭ. އަޅުގަނޑުމެން ކީއްކުރަންތޯ މި ކައުނުގެ ވާހަކަ އެއްފަރާތުގަ ބަހައްޓާފަ، އަޅުގަނޑުމެންގެ ރަށެއްގަ ހުންނަ ފިހާރައެއް އަމިއްލަ ހިނގާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ނުކުރޭ. ދެން ކިހިނެއްތޯ ކައުނެއް ހިނގާނެ ކަމަށް ގަބޫލު ކުރަން؟ ފިހާރައިގެ ސޭޓު ނެތި ހަމަ އެކެއްޗެސް ފިހާރަ ނުލިބޭނެ. ފިހާރަ މުދާ ގެނެސް ފިހާރައިގަ ޖަހާނެ މީހަކު ނެތިއްޖިޔާ ގަބޫލު ނުކުރާނެ. މީހަކު އަޅުގަނޑު ގާތުގަ އައިސް ތިމަންނަމެން ރަށުގަ ވަރަށް ރަނގަޅު، ވަރަށް ފައްކާ ފިހާރައެއް އެބަހުއްޓޭ. ފިހާރައިގެ އެއްވެސް މީހަކު ނުޖެހޭ މުދާ ގެންނާކަށް، މުދާ އަމިއްލަ ބާޒާރުން އައިސް ހަރުހަރުގަ ޖެހި. މީހުން އެ ފިހާރައިން އައިމަ ފިހާރަ އެއްޗެހި ވިކި ފައިސާ އެ ފިހާރަ ވައްގަނޑަށް ވަދެ ބެންކަށް ފައިސާ ޖަމާވެ މިގޮތަށް ހިނގާ ފިހާރައެއް އެބަހުއްޓޭ ބުނާނެ. ބުނެފަ ބުނާނެ ތީ މޮޔައެކޭ. އިތުރު ވާހަކައެއް ދައްކާނެ ދޭ މޮޔައެކޭ. މީ ކުޑަކުޑަ ފިހާރައެއް. ހަތަރު ދޮޅު އަލަނާސިޔާ އެހެން ނޫންތޯ؟ މި އެއްޗިހި އަމިއްލައަށް ނުހިނގާނެކަން ގަބޫލު ކުރާއިރުގަ، މުޅި މި ކާއިނާތު ހިނގަނީ ބަލަހައްޓާނެ ފަރާތެއް ނެތި ހަމަ އަމިއްލައެއްކަމަށް ގަބޫލު ކުރާ މީހާ މިވަނީ އަދި މޮޔައަކަށް ނޫން. އޭނާ މިވަނީ ކޮންމެސް ޕްރޮފެސަރަކަށް، ކޮންމެސް ތަންކޮޅެއް މަތީ މާތް މީހެއް. އެހެންވީމަ، އާދައިގެ ކުޑަކުޑަ ކަމެއް އަމިއްލައަށް ނުހިނގާ އިރު، ކިހިނެއްތޯ މި ކައުނު އެއްކޮށް ހިނގަމުން މިދަނީ؟ އެހެންވީމަ، ކައުނުގަ ލެވިފައިވާ ބަދަހި ނިޒާމް އެބަ ދޭހަކޮށްދޭ މި ކައުނު ބަލަހައްޓަވާ ޙިކްމަތްވަންތަ، ގަދަ ކީރިތިވަންތަ ކަލަކު ވޮޑިގެންވާކަން. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަ އާޔަތެއް މިތާނގަ ދެންމެ ކިޔެވިދިޔަ އާޔަތް އަޅުގަނޑު ހަމަ ވަރަށް ޝައުގުވެރިކަމާއެކު ޤާރީ ކިޔަވަން އަޑުއަހަމުން ދިޔަ. އަސްލު ހަގީގަތުގަ ފިލާވަޅު އޮތީ ނިމިފަ މިރޭ. ޤުރްއާން ވަރަށް ސާފުކޮށް އަޅުގަނޑު ހުރިހާ އެއްޗެއް ކިޔާދީފަ. وهو الذي خلق الليل والنهار. އެކަލާނގެއީ އުޑުތަކާ ބިން އުފެއްދެވި، އެކަލާނގެއީ ރޭގަނޑާ ދުވާލު އުފެއްދެވި ރަސްކަލާނގެ. والشمس والقمر، އަދި އިރާއި ހަނދު އުފެއްދެވި ރަސްކަލާނގެ. وكل في فلك يسبحون. މިއިން ކޮންމެ އެއްޗެއްވެސް ފަލަކެއްގަ ހިނގަހިނގާ ހުރޭ. އެހެންވީމަ އޭގެ މާނައަކީ އެއްވެސް އެއްޗަކަށް، އިރަށްވެސް ހަނދަށްވެސް ތަރިތަކަށްވެސް އެއްވެސް އެއްޗަކަށް ނޯވޭ އެ އެއްޗެއް ކަނޑައެޅިފަ ފަލަކުން ނިކުމެގެން ހިތުހުރިހާ ތާކު އެނބުރޭކަށް ފުރުސަތެއް ނެތް. އަޅުގަނޑުމެންނަށް އެބައެނގޭ މީން އެއްވެސް އެއްޗެއް ކިރިޔާވެސް އަތަކަށް މިހެން ޖެހިލާފިޔާ ކަންތައް ކޮޅަށް ދިޔަ. އެހެން ނޫންތޯ ވާނީ؟ މި ކައުނުގަ އަޅުގަނޑުމެން މި އުޅޭ ސަރަހައްދުގަ ވަރަށް ބޮޑެތި ކަންތައްގަނޑެއް ހިނގާނެ މީން އެއްވެސް އެއްޗެއް ކިރިޔާ އަތަކަށް ޖެހިލިޔަސް. އަޅުގަނޑުމެންނަށް މި އިރުހަނދާ ތަރިތަކާ އެއްޗިހި ދައުރުވާ ދައުރުވުމާ، މި ދައުރުވުމުގެ މައުލޫމާތު ދެއްވާ ބޭފުޅުންގެ މޮޅު ވާހަކަ ވަރަށް ދައްކަވާ. ފަލަކީ ހިސާބުގެ ރަނގަޅު ވާހަކައެއް. އެބޭފުޅުންނަކީ ވަރަށް މައުލޫމާތު މުއްސަނދި ރަނގަޅު މައުލޫމާތު ދެއްވާ ބައެއް. އެހެންނަމަވެސް، އަދި އެބޭފުޅުންނަށް މާ ބޮޑަށް އަޅުގަނޑުމެން ދައްކަން ޖެހޭ ވާހަކައެއް މި ހިންގަވާ ފަރާތުގެ މަތިވެރިކަން. މިހާރު އެބޭފުޅުން ވިދާޅުވަނީ މިވެނި ދުވަހެއްގަ މިވެނި ގަޑިއެއްގަ އިރު ހުންނާނީ މިވެނި މިސްރާބެއްގައޭ. އެބޭފުޅުން އެނގިވަޑައިގަންނަވާނެތޯ އެހެން ވިދާޅުވާން މި ކައުނު މި ހިނގާ ނިޒާމުގަ މައްސަލައެއް އުޅޭނަމަ؟ އަޅުގަނޑުމެން ބުނަނީ މިވެނި ދަރިވަރަކު މީނަ ދުވަހެއްގަ 6 ގަޑި 45 ސްކޫލް ދޮރުމަތީގައި ހުންނާނެ. އެއީ އޭނަ ބަރާބަރަށް ކޮންމެ ދުވަހަކު 6 ގަޑި 40 ފަހު ސުކޫލަށް ދާތީ. އެކަމް އެއްދުވަހު ގޮއްސަ، އަނެއްދުވަހު ނުގޮއްސަ، އަނެއްދުވަހު 7 ގަޑި ބަޔަށް ގޮއްސަ، އަނެއްދުވަހު 8 ޖަހާއިރު ގޮއްސަ، އެހެން އޮންނަ ދަރިވަރަކަށް އަޅުގަނޑު ބުނާކަށް ނުކެރޭނެ ނޫންތޯ މީނަ 6 ގަޑި 40 ފަހުގަ ހުންނާނެ. ނުކެރޭނެ ބުނާކަށް. އެއްވެސް އިތުބާރެއް ނެތް. އެކަމަކު، މި ކައުނު މި ހިނގާ ނިޒާމު ވަރަށް ސާފުކޮށް އެބަ ދޭހަކޮށްދޭ، މިވެނި ވަގުތެއްގަ، މިވެނި ހިސާބެއްގަ، މިވެނި އެއްޗެއް މިތާ ހުންނާނެ. މިއަކަށް ނާންނާކަން ބަދަލެއް. އެހެންވީމަ އެއިން ދޭހަކޮށްދެނީ، މި ކަންކަން ބަލަހައްޓަވާ ޙިކްމަތްވަންތަ ގަދަ ކީރިތިވަންތަ ފަރާތެއް ވާތީކަން މި ހުރިހާ ކަމެއް މި މިސްރާބުން ހިނގަމުން މިދަނީ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބުއްދީގެ އަހުލުވެރިންނަށް ބަޔާންކޮށްދެއްވާ މިސާލެއް މިވެސް. ޖެހިޖެހިގެން އޮންނަ ކާރި ދެބިން. ގަސް މި އިންދަނީ، ދެބިމުގަ ގަސް އިންދާ އެއް ފެނެއް ދެނީ. އެ ފެނެއް ދެވުނީމާ އެއްގަހުގަ އެއްގަސް ހުންނަނީ ތަނޑަކަށް، އަނެއްގަސް ވެލެއް ހެދޭހެން ހެދެނީ، އަނެއްގަހުގަ ހުއިން އެއްޗިހި، އަނެއްގަހުގަ ކުޅި އެއްޗިހި، އަނެއްގަހުގަ އަނެއް ރަހައެއް ދޭ އެއްޗިހި މި އަޅަނީ. ހަމަ އިންސާނާ މި ކުރާ ކަމަކީ އެއްކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މާނައަކީ ބަލަހައްޓަވާ ފަރާތަކުން މިކަންކަން ތަދުބީރުކޮށް ނުހިންގަވާ ނަމަ ކިހިނެއްތޯ މިކަންކަން އަންނާނެ؟ އަޅުގަނޑުމެން އެއްޗެއް ހެދީމަ ވާގޮތް އެނގޭ. އަޅުގަނޑުމެން ސައިކަލު ޕާޓެއް ހެދިޔަސް، އިންޖީނު އެއްޗެއް ހެދިޔަސް، އެ ހުރިހާ އެއްޗެއް ހުންނާނެ އެއްގޮތަށް. އެހެން ނޫންތޯ؟ ހުރިހާ އެއްޗެއް އެއްގޮތަށް ހުންނާނެ. އެއީ އެއްތައްގަނޑަކަށް މި ޖަހަނީ. އެކަމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ އެއްޗެއް ވަކިވަކިން އުފައްދާފަނީ. ކޮންމެ އެއްޗަކީ ވެސް ބައްލަވާތި، ކޮންމެ މަޚްލޫޤަކީ ވެސް ތަފާތު އެއްޗެއް. ކޮންމެ އިންސާނަކީ ވެސް ތަފާތު އިންސާނެއް. އެއް އިންސާނަކު އަނެއް އިންސާނަކާ އެއްގޮތެއް ނުވާނެ. ކޮންމެ އިންސާނަކީ ތަފާތު ޝަޚްޞިއްޔަތެއް. އެއް އިންސާނެއް އަނެއް އިންސާނެއްގެ ފިންގަޕްރިންޓް އެއްގޮތް ނުވޭ. އެހެން ނޫންތޯ؟ އެއް އިންސާނެއްގެ ދެއިނގިލީގެ ފިންގަޕްރިންޓް ވެސް އެއްގޮތް ނުވޭ. ގައިމު ކުރެހުމެއް ދުނިޔޭގަ ހުންނާނެތަ؟ ގައިމު ޙިކްމަތްވަންތަ އިލާހަކު އެ ކުރެހުން ތަފާތު ނުކުރައްވާ ނަމަ، އެއް ތައްގަނޑަކަށް ޖަހާނަމަ ހުރިހާ އެއްގޮތަކަށް ނޫންތޯ ތިބޭނެ؟ ނޫން، ކޮންމެ އިންސާނަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަލަހައްޓަވާ ޚާއްޞަ ޝަޚްޞިއްޔަތެއް. ހަމައެކަނި އިންސާނުން ހުރިހާ މަޚްލޫޤާތަކީ ވެސް މި ބީދައިން ބަލަހައްޓަވާ ޙިކްމަތްވަންތަ އުސޫލަކުން އެކަލާނގެ ހިންގަވާ ކަންތައްތައް. އެހެންވީމަ ކައުނުގެ ބަދަހި ނިޒާމް ދޭހަކޮށްދޭ މި ކައުނުގެ ބަލަހައްޓަވާ ފަރާތެއް ވާކަން. އަޅުގަނޑުމެން އުޅޭ ބިން މިއަދު މިހާރު މިއުޅެނީ އަޅުގަނޑުމެން ސައިންސްގެ ޒަރީޢާއިން ކުރިއަށް ގޮސްގެން އަޅުގަނޑުމެންނަށް މި ބިމުގަ ނުތިބެވިގެން ބިން ކުޑަވެގެން މި ސަރަހައްދު ތަންތަން މިހާރު ހޯދަނީ. ރަނގަޅު ހޯދާ ދުއްވަން ޖެހޭނެ. އެހެނަސް އަޅުގަނޑު ހިތަށް އަރާ އެއްޗެއް ނަސީބެކޭ މި ސަރަހައްދުން އެހެން ޕްލެނެޓެއް މި އުޅޭ ބާރުގަދަ ގައުމުތަކަށް ނުލިބޭކަށް. އެހެންނަމަ އަޅުގަނޑު ބޮލަށް ބޮން އަޅާފަ އެމީހުން ތިބޭނެ އެތާ ފިލާ ގޮސް. އެހެން ނޫންތޯ؟ މިއަދު ނިއުކްލިއަރ ހަތިޔާރު ބޭނުން ކުރީމަ އެނގޭ އޭގެ ދުންބުރާނެކަން އެންމެންނަށް ވެސް. އެހެންވީމަ މިތާކު ބޭނުންކޮށް ފިލާ އުޅޭކަށް އެއްވެސް ބަޔަކަށް އޭގެ އުނދަގޫ ފޯރާ އެންމެންނަށް ވެސް. އެކަމަކު އެ ބާރުގަދަ ގައުމުތައް ކޮންމެ ގައުމެއް ޕްލެނެޓެއް ގުޅޭނަމަ އަޅުގަނޑުމެން ބޮލަށް އެ އަޅާފަ އެބޭފުޅުން ތިއްބާނެ ގޮސް ފިލާ. އެހެން ނޫން؟ އެހެން މިއަދު އިންސާނުން ހޯދަމުން ދަނީ އެހެން ތަނެއް ފެނޭތޯ. އަޅުގަނޑުގެ ނުކްތާއަކީ، ކާއިނާތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައިވާ އެކި އެކި ޕްލެނެޓްތަކާ، އެކި އެކި މަޑިކިރަމްތަކާ، ގުރަހަތަކާ، މި ހުރިހާ އެއްޗެހީގެ ތެރެއިން މި ކުޑަކުޑަ ބިން އިންސާނުން އުޅެން އެކަށީގެންވާ ތަނަކަށް ޚާއްޞަވީ ކިހިނެއްތޯ؟ އިންސާނަކަށް ބޭނުންވާ ހުރިހާ އެއްޗެއް އެ ބިމުގަ ލެއްވީ ބިން އަމިއްލައަށްތޯ؟ ބިން ބުނީހޭ، އަހަރެން ވާނީ އިންސާނުން އުޅެން ރަނގަޅު ތަނަކަށޭ. އަހަރެން ގައިގަ ފެން ހުންނާނެ، އަހަރެން ގައިގަ އޮކްސިޖަން ހުންނާނެ، އަހަރެން މިތާނގަ މޭވާޔާ ތަރުކާރީ ބާވަތްތަކާ އެއްޗެހި އަހަރެން އުފައްދާނަމޭ. ބިން އަމިއްލައަށްތޯ ކަނޑައެޅީ މި ހުރިހާ ޕްލެނެޓުގެ ތެރެއިން އިންސާނު އެކަށީގެންވާ ތަނެއް ގޮތުގަ ވުމަށް؟ އެ ޚާއްޞަ ސިފަ ކޮންތާކުންތޯ ބިން ހޯދީ؟ ބިން އަމިއްލައަށް ހޯދަންޏާ އެހެން އެއްޗިސް ހޯދަންވީ ނޫންތޯ؟ ހަމަ އަޅުގަނޑުމެންގެ މަޑިކިލަނބު ތެރޭގަ ހިމެނޭ އެހެން އެއްޗިސް ބޮން ނުހުން. ކަލޭ އެކަންޏެއް ނޫނޭ އިންސާނު އުޅެން ކަމުދާނެ. އަހަރެންވެސް ބޭނުމޭ އިންސާނު އުޅެން ކަމުދާނެ. އެހެނަސް ހަމަ ގަހާ އެއްޗިހި އުފައްދާ އުޅެންވީ ނޫންތޯ؟ ނޫން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނު އުޅެން އެކަށީގެންވާ ގޮތަށް ބިން ލެއްވީ. އިންސާނު އަމިއްލައަކަށް ނޫން. އަދި ބިން އަމިއްލައަކަށް ނޫން އެ ކަނޑައެޅުއްވީކީ. އަޅުގަނޑުމެން ބޯމަތި މިހިރަ އިރު، އަޅުގަނޑުމެންނާ ތަންކޮޅެއް ކައިރި ޖެހިލާފަ ކިހިނެއްތޯ ވާނީ؟ ކިހިނެއްތޯ ވާނީ؟ އަޅުގަނޑުމެންނަށް ހޫނުވެގެން، އަޅުގަނޑުމެން އެންމެ މަރުވާނެ. ބިމުގެ ދިރުން އެއްކޮށް ދާނެ، ކިރިޔާ ތަންކޮޅެއް ޖެހިލިޔަސް. އަޅުގަނޑުމެން ހިނގާ ދުރަށް ޖައްސާލަމާ. ބިމާ ތަންކޮޅެއް ދުރަށް މި ޖެހިލާފިޔާ، މިހާރު މި ހުންނަ ދުރަށް ޖެހިލާފިޔާ، އަޅުގަނޑުމެން ފިނިވެގެން މަރުވެގެން ދާނެ. އިންސާނާ ބޮޑާވެގެން މި އުޅެނީ. މިހާ ނުރައްކާ ހާލަތެއްގަ އުޅޭ މި އިންސާނާ. ސުވާލަކީ، އިރު އަމިއްލައަށްތޯ ނިންމީ ތިމަންނަ ހުންނާނެ ބިމާ މިހާ ހިސާބުގައި؟ ތިމަންނަ ހުންނާނީ ހޫނު މޫސުމުގަ މި ހިސާބުގައި، ފިނި މޫސުމުގަ މި ހިސާބުގައި، އެއްވެސް މޫސުމެއްގަ ކަލޭމެންނަށް އިންސާނުންނަށް ނޫޅެވޭ ހިސާބުގައި ތިމަން ނުދާނަމޭ. އިރު އަމިއްލައަށްތޯ އެކަން ނިންމީ؟ ނޫނީ ބިން ބުނީތޯ އިރު ކައިރީ މިހާ ހިސާބުގަ ހުންނާށޭ؟ މީ އަޅުގަނޑުމެން ސިކުނޑިން އަމިއްލަ ވިސްނާލަންޖެހޭ ނުކުތާ. މީކީ މާ ބޮޑު ލެބޯޓްރީއެއް ހޯދަން ދައްކަންޖެހޭ ވާހަކައެއް ނޫން. މީ ފެންނަން ހުރި ހިނގަމުންދާ ކަންކަން. އިރު އަމިއްލައަކަށް ނޫން އެ ނިންމުން ނިންމީކީ. ބިން އެދިގެން ކުރި ކަމެއް ނޫން އެއީކީ. އެއީ ބިމާއި އިރުގެ ވެރިރަސްކަލާނގެ ދޭއްޗެއް ކަނޑައަޅުއްވާފަ އޮތްގޮތް. އެހެންނަމަކާ މި އުސޫލަކުން މި އެއްޗެއް ނުހިނގާ. އެކަތި އަނެކެއްޗާ ގުޅި ލާމެހިފާ ބަދަހި ގުޅުން. ގަހެއް އަޅުގަނޑުމެން ބިންމަތީ އޮށް އިންދަނީ. އިންދާން އެ ގަހަށް ފެން މި ދެނީ. ދިނީމަ ގަސް ފަޅާގެން މި ހެދެނީ. ހެދުނީމަ އެ ގަހުގަ މޭވާ މި އަޅަނީ. އެޅީމަ އެ މޭވާ އެއްކަލަ އިންސާނަށް ފައިދާވާ އެއްޗަކަށް މި ވަނީ. ސުވާލަކީ ގަސް އަމިއްލައަށްހޭ ކަނޑައެޅީ ތިމަންނަ އިންސާނާއަށް ފައިދާވާ މޭވާއެއް އުފައްދާނަމޭ؟ ގަހަށް ކިހިނެއްތޯ އެނގެނީ އިންސާނަށް ފައިދާވާ އެއްޗެއް އުފައްދަން؟ ގަހަށް އެނގޭނެތޯ އެކަން؟ މިނެރަލްއާ، ޕްރޮޓީންއާ، އެކި ބާވަތް ބާވަތުގެ އެއްޗެއް އިންސާނަށް ބޭނުންވާ އެއްޗެއް އެކި މޭވާތަކާ އެކި އެއްޗިހިން މި ހޯދާދެނީ. އޭގެ މާނަޔަކީ ގަހެއް ނޫން އެކަން ކަނޑައެޅީކީ. ބިމެއްވެސް ނޫން އެކަން ކަނޑައެޅީކީ. ބިމާ ގަހާ މިތާ މިއުޅޭ އިންސާނާޔާ މި ހުރިހާ އެއްޗެއްގެ ވެރި ރައްބު ކަނޑައަޅުއްވާފަ ނިޒާމު އެއީ. އެ އުސޫލުން އެދަނީ. އެހެން ނޫންނަމަކާ އަޅުގަނޑުމެންނަކަށް ބިމުގަ ދިރިއެއް ނޫޅެވޭނެ. މި ނިޒާމު ގުޅިފާ ބަދަހި ގުޅުން ފުރިހަމަ ނުވާ ކަމުގަ ވާނަމަ، އިންސާނު އަމިއްލައަކަށް ނޫން އެ ނިޒާމް މިގޮތަށް ފުރިހަމަކޮށް ހިނގަނީ. ހިނގާ އަޅުގަނޑު ވިސްނާލަމާ އެހެން ނުކުތާއަކަށް. ފަތެއް މިއޮތީ. ހަމަ ފަތެއް. މި ފަތް މިކަނީ ގެރި. ގެރިބަކަރި ހުއިހައްޕާ އުސޫލުން މި ފަތް ގެރި ކޭމާ، މި ގެރި އަހަރުންނަށް މިދެނީ ކޯޗެއް؟ ގެރިކިރު ދޯ ގެރި ދޭން. ގެރިކިރު. އިންސާނުންނަށް ވަރަށް ފައިދާ ހުރި އެއްޗެއް ގެރި ވަރަށް މޮޅެއް ނޫންތަ؟ އިންސާނުންނަށް ފައިދާ ހުރި އެއްޗެއް ގެރި މި މިހާރު ދޭން. އެހެންތޯ އެކަން ވަނީ؟ ގެރި ކިހިނެއްތޯ އެނގޭނީ އިންސާނުންނަށް ފައިދާ ހުރި ކިރެއް އުފައްދާދޭން؟ މައްސަލައެއް. ހަމަ އެއްކަލަ ފަތް. މިފަހަރު މިކަނީ ފަންޏެއް ކުޑަކުޑަ. އެ ފަނި ކޭމަ އަހަރުންނަށް މިލިބެނީ ފަށުވި ފޭރާން. ފޭރާން؟ ހަމަ ފަތަކީ ހަމަ ފަތެއް އިނގޭތޯ؟ ހަމަ އެކައްޗެއް. ހަމަ އެކައްޗެއް މިކަން. ހަމަ އިންސާނުންނަށް ފައިދާ ހުރި އެއްޗެއް އަނެއްކާސް މިދެނީ. ހަމަ އެއްކަލަ މާމެލާމެލި އެއްކަލަ ފަތުގަ މާމުއި ކުޅަނދުރު އައިސް އެއިން ފޮނި ބޮއެ ހެދީމަ އަޅުގަނޑުމެންނަށް މިދެނީ ކޯޗެއް؟ މާމުއި. މިއަދު މާމުއި ކުޅަނދުރުގެ އެތެރޭގަ އެހުންނަ މި މާމުއިން އުފެއްދުމުގެ ނިޒާމު އަޅުގަނޑުމެން އިންސާނުން ފެކްޓްރީއެއް ހަދާފިޔާ މި ސަރަހައްދުގެ އިންސާނުންނަކަށް ނޫޅެން ފެކްޓްރީ ބޮޑުކަމުން. އިންޖިނިއަރިން މެޝިނަރީޒް ކަރަންޓު ހަރަދު ބޮޑުކަމުން. އެ ސޮރު ކުޑަކުޑަ އެއްޗެއް ހަމަ އުދުހެމުން ދަތުރު ކުރަމުން އެއްޗިހި އެއްކުރަމުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާން އަންގަވާފަނީ މި ހުރިހާ ދިރޭ ތަކެއްޗެއް. ބިމުގަ އުޑުގަ ދެފިލައިން އުދުހޭ ދޫންޏެއްކަމުގަ ވިޔަސް، ސުއިއްޕެއްކަމުގަ ވިޔަސް، އެއްޗެހި ނުވޭ إلا أمم أمثالكم، ތިޔަބައިމީހުން ފަދަ އުއްމަތްތަކެއްކަމުގަ މެނުވީ. އުއްމަތެއް. އެއީ އުއްމަތްތައް އެއްޗެހިމެންނަށް އުޅެންޖެހޭ ގޮތް، ކާންޖެހޭނީ ކޯއްޗެއް، އުޅެންޖެހޭނީ ކޮން ތާކު، ޝިކާރަ ކުރާނީ ކިހިނެއް، މި ހުރިހާ އެއްޗެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ބަޔާންކޮށްދެއްވާފަ. އެއްވެސް އެއްޗެއް ނޯންނާނެ އުޅެންޖެހޭ ގޮތް ނޭނގޭ އެއްޗެއް. ހަމަ ކޮންމެ އެއްޗެއް، ކޮންމެ އެއްޗެއް ﷲ ވަނީ އެ ސޮރުމެންނަށް ކަނޑައަޅުއްވާ ދެއްވާފަ. އެ ފަތް ހަމަ މި ފުއްލާ ކޭމާ އެ މިނަނީ ގޮމަކަސްތޫރި، އެއީ ހުވަނދުގެ ބާވަތެއް، އެންމެ ކޮލިޓީ ރަނގަޅު ހުވަނދެއް، ހަމަ ފަތުގެ ޒަރީޢާއިން ނިކުންނަ އެއްޗެއް. މީ ހަމަ އެންމެ ފަތެއްގެ ސަބަބުން އަންނަ އެއްޗެއް. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ލޮބުވެތި ޢިއްޒަތްތެރި އުޚްތުން. އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވާ ބަސްފުޅެއް. މި ކާއިނާތުގަވާ އެންމެ ބޮޑު ހަގީގަތަކީ ލޯތްބޭ. ކާއިނާތުގެ އެންމެ ބޮޑު ހަގީގަތަކީ ލޯތްބޭ. ކޮން ލޯތްބެއްތޯ؟ ކާއިނާތުގަވާ އެންމެ ބޮޑު ހަގީގަތަކީ ކާއިނާތުގެ ހުރިހާ މަޚްލޫޤާތްތަކެއް އެ ޚާލިޤުވަންތަ އިލާހަށްވާ މަތިވެރި ލޯބި. އެ ލޯބީގަ މުޅި ކައުނު އެނބުރަމުން މިދަނީ. އިބްނު ޤައްޔިމް ވިދާޅުވަނީ އެ ލޯބި ނުވާ ނަމަ، ކަނޑުގަ އޮއެ ކޮޅުކޮޅަށް ދަތުރު ނުކުރީހޭ. އެ ލޯބި ނުވާ ނަމަ، ގަސް ބިންމަތިން ފަޅާގެން ނުހެދުނީހޭ. އެ ލޯބި ނުވާ ނަމަ، ވައި ކައުނުގަ އެކޮޅު މިކޮޅަށް ދައުރު ނުވީހޭ. އެ ލޯބި ނުވާ ނަމަ، މައިމީހާގެ ބަނޑުގަ ދަރިފުޅު އޮންނަ ދަރިފުޅު އެފުށް މިފުށަށް ނުޖެހުނީހޭ. މުޅި ކާއިނާތު އެއްކޮށް ބެލެހެއްޓިފަވަނީ، ކާއިނާތުގެ ވެރިރަސްކަލާނގެއާ ކާއިނާތު މަޚްލޫޤާތުތަކާ ގުޅިފައިވާ ލޯބީގެ ބަދަހި ގުޅުން. އިރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށް އަރަންޖެހޭ ގަޑިއަށް ބަރާބަރަށް އަރާ، އޮއްސެންޖެހޭ ގަޑިއަށް ބަރާބަރަށް އޮއްސޭ. ހަނދު ބަރާބަރަށް އަރާ އޮއްސޭ. މުޅި ކައުނުގެ ހުރިހާ އެއްޗެއް ވަނީ މި އުސޫލުން ކިޔަމަން ކުރެވިފަ. އެހެން މި ކައުނުގަ ހިނގާ އެންމެ ބޮޑު ހަގީގަތެއް ކޮބާތަ؟ އެންމެ ބޮޑު ހަގީގަތަކީ ކާއިނާތުގެ ވެރި އިލާހާ މެދުގަ އޮންނަ މަތިވެރި ލޯބި. ލޯބިވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ސާފުކޮށް ބަޔާންކޮށްދެއްވާފައިވަނީ ކޮބާކަން މި ކާއިނާތުގެ ފެށުމަކީ، ކޮބާކަން މިކަން ވެފާ އޮތް ގޮތަކީ. ކާއިނާތު ރައްބު އަޅުގަނޑަށް ބަޔާންކޮށްދެން. هو الأول والآخر والظاهر والباطن وهو بكل شيء عليم. އެކަލާނގެއީ ފެށުމެއް ނެތި އިސްވެވޮޑިގެންވާ ރަސްކަލާނގެ. ފެށުމެއް ނެތި އިސްވެވޮޑިގެންވާ ރަސްކަލާނގެ. ފެށޭ އެއްވެސް އެއްޗެއް ނުވާނެ އިލާހަކު. އެ ފެށޭ އެއްޗެއް ވެއްޖާ ނެތް ޒަމާނެއް އަންނާނެތަ؟ އުފެދިފައިވާ ކޮންމެ އެއްޗެއް އުފެއްދި ފަރާތެއް ވާން ޖެހެނީ. އުފެދުމެއް ނެތް އަޒަލިއްޔަ ފެށުމެއް ނެތި އިސްވެވޮޑިގެންވާ ފަރާތެއް ވެއްޖާ އޭގެ އުފެދުމާ މެދު އަޅުގަނޑު ސުވާލު އުފައްދާކަށް ނުޖެހޭނެ. ޝަފީޤު އެ ވާހަކަ އިތުރަށް ތަފްސީލު ކޮށްދެއްވާނެ. އެ ކަލާނގެއީ ފެށުމެއް ނެތި އިސްވެވޮޑިގެންވާ، އަދި ނިމުމެއް ނެތި ފަސްވެވޮޑިގެންވާ، އަދި ހެކިތަކުން ފާޅުވެވޮޑިގެންވާ، އަޅުގަނޑުމެންގެ ހިއްސުތަކަށް ވަންހަނާވޮޑިގެންވާ ރަސްކަލާނގެ. وهو بكل شيء عليم، އެ ކަލާނގެއީ ކޮންމެ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އެހެންވީމަ އެއްވެސް އެއްޗެއް ކާއިނާތުގަ ނުހިނގާނެ އެ ކަލާނގެ ޢިލްމުފުޅުން ބޭރަކު. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރެއްވި ދުޢާ މިއޮތީ، أنت الأول فليس قبلك شيء. ހަމަ ކުރީގެ އާޔަތުގެ މަފްހޫމެއް. އިބަ އިލާހުއީ ފެށުމެއް ނެތި އިސްވެވޮޑިގެންވާ، وأنت الآخر فليس بعدك شيء. އަދި ނިމުމެއް ނެތި ފަސްވެވޮޑިގެންވާ ރަސްކަލާނގެ. އެ އިލާހަކަށް ފެށުމެއް، އެ އިލާހަކަށް ނިމުމެއް ނެތް، އެ އިލާހު ފިޔަވާ ހުރިހާ އެއްޗަކީ ނެތި ފަނާވުމުގެ މަގުމަތީގަ ވާ އެއްޗެއް. އެހެންވީމަ، މި ކާއިނާތުގެ މިލްކުވެރި ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ކާއިނާތުގަ ހުރިހާ ތަކެއްޗެއްގެ މާލިކަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެ ކަލާނގެ ކީރިތި ޤުރުއާން ވަޙީ ކުރާފަ، الحمد لله رب العالمين. އެ ކަލާނގެއީ ޢާލަމްތައް ވެރި އިލާހު. ޢާލަމްތައް ވެރި ރަސްކަލާނގެ ޙަމްދު ހުއްޓޭ. ألا له الخلق والأمر تبارك الله رب العالمين. ކަންކަން އަމުރު ކުރެއްވުމާ، ކަންކަން ތަންފީޒު ކުރެއްވުމާ، ކަންކަން ފައިސަލާ ކުރެއްވުމާ، އަދި އުފެއްދެވުމުގެ ހުރިހާ، އުފެއްދެވުމާއި އަމުރު ކުރެއްވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. له الخلق والأمر. މިހާރު އަޅުގަނޑަށް މި ދިމާ މައްސަލަޔަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްޗެއް އުފެއްދެވީމާ، އެޔަށް އެހެން މީހުން އައިސް އަމުރު ކުރާތީ. އުފެއްދެވި ފަރާތުން ނޫންތޯ އަމުރު ކުރަން ޖެހޭނެ؟ މީ ޙަރާމް، މީ ޙަލާލު، މީ ރަނގަޅު، މީ ގޯސް. އެއީ އުފެއްދެވި ފަރާތުން ބަޔާން ކޮށްދޭ އެއްޗެއް. އެކަލާނގެ އިންސާނު އުފައްދާ ރިޒުޤު ދެއްވީމަ އެހެން ފަރާތަކަށް އަޅުކަން ކުރަންވީ، އެހެން ފަރާތެއް ބުނާ ގޮތަށް އުޅެންވީ، އެހެން ކަމަކު ނުދާނެ. އެކަލާނގެ އުފެއްދެވި، އެކަލާނގެ އަމުރު ކުރައްވާނީސް. އެއީ ޢާލަމްތައް ވެރި ރަސްކަލާނގެ މަތިވެރިވޮޑިގެންފި. ދެން އޮތީ މި ކާއިނާތުގަ އެހެން ބާރެއް ހިނގަންޏާ ދެން ވާނެ ގޮތް ޤުރުއާންގަ ބަޔާން ކުރާފަ. އެހެން ފަރާތެއްގެ ބާރު އޮތްޖެކަމުގަ ވާނަމަ، لو كان فيهما آلهة إلا الله لفسدتا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން ފަރާތެއް މި ކާއިނާތުގަ އެހެން އިލާހަކު ވާނަމަ އެތަން ފަސާދަ ވެއްޖެ. ކިހިނެއްތޯ ފަސާދަ ވާނީ؟ އަޅުގަނޑަށް މިއުޅެނީ ރަށެއްގަ ތިން ކައުންސިލަރުން ތިބީ ރަށް ނުހިނގާގެ. މާނައަކީ ބާރުތައް ފުށުއަރާތީ. އެހެން ނޫންތޯ؟ އެއްވެސް ގައުމެއްގަ ނުތިބޭނެ ދެ ރައީސުލްޖުމްހޫރިއްޔާއެއް. ރައީސުލްޖުމްހޫރިއްޔާ ނައިބާ ތިއްބަވާނެ. އެހެން ނޫން؟ އެއްވެސް ސްކޫލެއްގަ ދެ ޕްރިންސިޕަލުން ނުތިބޭނެ. ޕްރިންސިޕަލާ ދެން އެއާ ޖެހި ހުންނާނެ ދަށް ބޭފުޅެއް. އެއީ އެއްވެސް ތަނެއް ބަރާބަރަކަށް ނުހިނގާނެ، ކިޔަމަންތެރިވާން ޖެހޭ. މަތީ ފަރާތަކަށް ދެން ތިބި މީހުން އޭނަ ދަށުގަ ތިބެން ކިޔަމަންތެރި ނުވޭ. ވެރިން ގިނަވެގެންނެއް އެއްވެސް ތަނެއް ރަނގަޅަކަށް ނުވެ ހިނގާނެ. އެހެންވެގެން އަޅުގަނޑުމެން ތެރޭ ވަރަށް ވެރިން ގިނަ ތަނެއް އަޅުގަނޑަކީ މަސްވެރިންނާ ދަނޑުވެރިންނާ މިގޮތަށް ވަރަށް ވެރިން އަޅުގަނޑު ބަހުގަސް ގިނަވާ. އެހެން ނުކްތާއަކީ އަޅުގަނޑުމެންގެ ދުނިޔަވީ ނިޒާމެއް ނުހިނގާ ބާރު ގޮތުން އެއްވަރުގެ ފަރާތްތަކެއް އެއްތަނެއްގަ މަސައްކަތް ކުރަންޏަކާއި. ނިޒާމު ހިނގާނީ އެންމެ މަތީ ފަރާތުން އަމުރުކޮށްގެން، ދެން ތިބި ބަޔަކު އެ ފަރާތް އެ އަމުރެއް ތަންފީޒުކޮށްގެން، ދެން ތިބި ބަޔަކު އޭގެ ދަށުން ތަންފީޒުކޮށްގެން، މީ ދައުލަތް ހުރިހާ ނިޒާމްތަކެއް ހިނގާ ގޮތަކީ. އެހެން މި ކާއިނާތުވެސް ނުހިނގާނެ އެހެން ފަރާތެއްގެ ބާރު ވާންޏަކާ. އޭރުން އެއް އިލާހަކު ބޭނުންވެދާނެ 9 ޖަހާއިރު އިރު އަރުވަން. އަނެއް އިލާހަކު ބޭނުންވެދާނެ 6 ޖަހާއިރު އިރު އަރުވަން. ދެން ކިހިނެއް ހަދާނީ؟ އެހެންވެ ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ވާނެ ގޮތް އޮތީ ބަޔާން ކުރައްވާފަ. ما اتخذ الله من ولد، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަރިޔަކު ނުހިއްޕަވައޭ، އެކަލާނގެ ދަރިކަލަކު ނުވޭ. وما كان معه من إله، އެކަލާނގެއަކު އެހެން އިލާހަކު ވޮޑިގެން ނުވޭ، އެހެން އިލާހަކު ނުވޭ. إذا، އެހެން އިލާހަކު ވަންޏާ، لذهب كل إله بما خلق، އޭރުން ކޮންމެ އިލާހަކުވެސް އެ އިލާހަކު އުފެއްދި އެއްޗެއް ހިފައިގެން ހިނގައްޖެ. އެހެންނޫންތަ؟ އަޅުގަނޑުމެން ކުޑައިރުސް ކުޅެން ވީމަ، މި ސާމާނުތައް އެއްކޮށް ކުޅެން ރުޅިއައިމަ އެމީހަކު އެއްޗެއް ހިފައި އެމީހަކު ފިލާން ދަނީ ރުޅިއައިސް ޒުވާބުކޮށްފަ. ދުވަހަކުވެސް އެ ސުލްހައިގަ ކުޅިވަރު ނިމޭތަން ނުވޭ، ފުޓްބޯޅަ މެޗެއް ފެށުނަސް ކޮންމެ ޒުވާބުކޮށް ނިމޭ. އެހެން މާނައަކީ އަޅުގަނޑުމެންގެ ޒާތީ ކަންކަން ވެސް މި އެއްވަރުވީމަ އަބަދުވެސް ޒުވާބުކަރޭ މިދަނީ. އެހެން ނޫންތަ؟ އެހެންމަ ކާއިނާތު މި މަތިވެރި މި ނިޒާމުގެ ތެރޭގަ އެހެން ފަރާތެއްގެ ބާރު އޮތްޖިއްޔާ އަބަދުވެސް އޮންނާނެ އެއްފަރާތް އަނެއް ފަރާތަށް އަރައިގަތުން. إذا لذهب كل إله بما خلق ولعلا بعضهم على بعض. އޭރުން އެއް އިލާހަކު އަނެއް އިލާހަކު މައްޗަށް ގަދަވެގެން އަރައިގެންފީހޭ. އޭރުން މި ކައުނު ނުހިނގާނެ މި ގޮތަކަށް. މި ކައުނުގަ މި ހިނގާ އޮމާން ބަދަހި ނިޒާމް ދޭހަކޮށްދެނީ ކައުނުގެ ވެރިފަރާތަކީ އެއްކައުވަންތަ ގަދަ ކީރިތިވަންތަ ފަރާތެއްކަން. އެކަލާނގެ އަމުރުފުޅާ ޚިލާފަށް އެއްވެސް ބާރެއް މި ކާއިނާތުގަ ނުހިނގާ. އެހެންވީމަ ލޮބުވެތި އިއްޒަތްތެރި އަޚުން، މި ހުރިހާ މުޤައްދިމާއަށް ފަހުގަ ކައުނަކީ އުފެދިފައިވާ އެއްޗެއް، އުފެއްދެވި ފަރާތެއް ވާން ޖެހޭ އަޅުގަނޑު ބުނީ، އުފެއްދެވި ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެކަލާނގެއަށް އެއްވެސް ބައިވެރިޔަކު ޝަރީކަކު ނުވަންޏާ ދެން އަޅުކަން ކުރަން ޖެހެނީ އެކަލާނގެ ނޫންތޯ؟ މީ ވަރަށް ސާފު ވާހަކައެއް ނޫންތޯ؟ އަޅުކަން އެހެން ފަރާތަކަށް ހައްގެއް ނުވާނެ. އެކަލާނގެ އަޅުގަނޑު އުފެއްދެވީ، އެކަލާނގެ އަޅުގަނޑު ބަލަހައްޓަވަނީ، އެކަލާނގެ އަޅުގަނޑު ރިޒުގު ދެއްވަނީ. މީން އެއްވެސް ކަމެއް އެކަލާނގެ ބާރު އެއްވެސް ފަރާތެއް ނުވޭ. އެހެންވީމާ، އަޅުކަން ހައްގުވާނެ ހަމައެކަނި ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންވެ ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާ، ومن آياته الليل والنهار. އެކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކުގެ ތެރޭގަ ހިމެނެނީ ރޭގަނޑާ ދުވާލު. والشمس والقمر، އަދި އިރާއި ހަނދު. لا تسجدوا للشمس ولا للقمر، ތިބާމީހުން އިރާއި ހަނދަށް ސަޖިދަ ނުކުރާށި. މިހާރު އާއްމުކޮށް އަޅުގަނޑުމެން ތެރޭގަ މި ބާޠިލު ޢަޤީދާތަކުގެ އަހުލުވެރިން ހުރިހާ އެއްޗަކީ އިލާހުން ކަމަށް ގަބޫލުކޮށް އުޅޭ. ހުރިހާ އެއްޗެއް އިލާހުންނެއް ނޫން. އިލާހުގެ މިލްކިއްޔާތު ތެރޭގަ ހިމެނޭ އެއްޗެއް ހުރިހާ އެއްޗަކީ. ތިބާމީހުން لا تسجدوا للشمس، އިރަށް ސަޖިދަ ނުކުރާށި، ولا للقمر، އަދި ހަނދަށް ސަޖިދަ ނުކުރާށި. އެހެންވެ ކޮންތާކު ސަޖިދަ ކުރަން؟ واسجدوا لله الذي خلقهن. އެތަކެތި އުފެއްދެވި ﷲ އަށް ސަޖިދަ ކުރާށި. އެއީ ކީއްވެގެންތޯ؟ އިރު ސަޖިދަ ކުރަނީ ﷲ އަށް، ހަނދު ސަޖިދަ ކުރަނީ ﷲ އަށް، ކާއިނާތު ސަޖިދަ ކުރަނީ ﷲ އަށް، އެ ކާއިނާތު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރުފުޅަށް ކިޔަމަންތެރިވެ އުޅޭ. ދެން އިންސާނުން ކީއްވެގެންތޯ އެތަކެއްޗަށް ސަޖިދަ ކުރަންވީ؟ އެހެންމަ ސަޖިދަ ކުރަންވީ މުޅި ކާއިނާތު ސަޖިދަ ކުރާ ފަރާތް. އިރު ސަޖިދަ ކުރާ ފަރާތް. އެ ޙަދީޘްގެ ވާރިދުން އައިސްވޭ، އިރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަރުޝީގެ ދަށަށް އައިސް އިޒްނަ ހޯދާ ކަމަށް އިރުގެ ދައުރު ފުރިހަމަ ކުރުމަށްޓަކައި. ޙަދީޘްގެ ބަޔާންވެގެން އައިސްވޭ، އެ ދުވަސް އައުން ގާތްވެގެން ވޭ އިރު އައިސް ﷲ ޙަޟްރަތުގަ އިޒްނައެއް އެދޭ ދުވަހު، އެ އިޒްނަ އެ އިރަށް ނުދެވޭ ދުވަސް އައުން. އޭނަ ބުނެވޭނެ، އެނބުރި އާކޮޅަށް ދާށޭ. ދެން ހުޅަނގުކޮޅުން އިރުއަރޭ. ﷲ އެންގެވި ހިސާބަކަށް ބަރާބަރަށް އިރު ދައުރުވަމުން ދާނެ. އެ އިޒްނާގެ ތެރޭގަ، އެ ކިޔަމަންތެރިކަމުގެ ތެރޭގަ ހިނގަމުން އެދަނީ. ހަމަ އެ އިރަށް އަންނާނެ އަމުރުފުޅު މިއަދު އިރުމަތީ ކޮޅުން އަރާހެން، މާދަމާ ހުޅަނގުކޮޅުން އަރާހެން. އޭރުން އިރު އަރާނެ ހުޅަނގުކޮޅުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރުފުޅަށް އެ ހުރިހާ ކަމެއް. އެހެންމަ މި އަޅުކަން ކުރާށޭ، ސަޖިދަ ކުރާށޭ، އެތަކެތި އުފެއްދެވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، إن كنتم إياه تعبدون، ތިބާމީހުން ހަމައެކަނި އެކަލާނގެއަށް އަޅުކަން ކުރާ ކަމުގަ ވާނަމަ. އެހެންމަ ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މި މައުޟޫޢަކީ މިއަދު އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ދައްކަން ޖެހިފައި މައުޟޫޢެއް. އެއީ، ކުރީގެ ޒަމާނުގަ ވެއްޖިއްޔާ، ކީރިތި ޤުރުއާނުގައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މައުޟޫޢުގަ ބަޔާން ކުރާފަނީ، أفي الله شك فاطر السماوات والأرض. އުޑުތަކާ ބިން އުފެއްދެވި، ނެތުމުގެ ތެރެއިން އުފެއްދެވި ފަރާތާ މެދުގަ ޝައްކެއް ވޭ ހެއްޔޭ؟ އެ މާނައީ މީ ޝައްކު ކުރާކަށް ކަމެއް ނޫނޭ. އެކަމް މިހާރަކަށް އައިސް މިއާމެދު ވަރަށް ގިނަ ގޮތްގޮތަށް ވާހަކަ ދެކެވި، އެކި އެކި ފަލްސަފާތަކުގެ ތެރެއިން އަޅުގަނޑުމެންގެ ދަރިންނަށް ވަރަށް ނުރައްކާތެރި އޮއެވަރުތަކެއް މީގެ ތެރެއިން އަންނަމުން އެބަދޭ. އެހެންމަ އަޅުގަނޑު ހަމަ ދަންނަވާލާނީ، މިއަދަކީ ކުރީގެ ޒަމާނެއް ނޫން. މިއަދު އަޅުގަނޑުމެން ކުޑައިރުގަ އަހެންނެއް ނޫން އަޅުގަނޑުމެންގެ މާހައުލު މިއޮތީކީ. އަޅުގަނޑުމެން ކުޑައިރުގަ އަޅުގަނޑުމެންގެ މަންމަ އަޅުގަނޑުމެންނަށް ކިޔައިދިން އެއްޗެއް އަޅުގަނޑުމެން އެނގޭނެ. އަޅުގަނޑުމެންނަކަށް ޓީވީއެއް ނުފެނޭ، އިންޓަނެޓެއް ނުފެނޭ، ރޭޑިއޯއެއް އަދި ހުއްޓަސް އެވެސް އަޅުގަނޑުމެންނަކަށް އެހާ ބޮޑު މައުލޫމާތެއް އޭރުގަ މި ޒަމާނަށް ބަލާފަ ލިބޭ އެއްޗެއް ނޫން. އެހެންމަ ރަށުގަ އަޅުގަނޑުމެން އުޅޭ ރަށު ތެރެއިން ފެންނަ އެއްޗެއް އަޅުގަނޑުމެންނަށް އެނގޭނީވެސް. އެކަމް މިއަދު އެހެނެއް ނޫން. މިއަދު ދީނާ ދެކޮޅަށް ދެކެވޭ ބައިވަރު ވާހަކަތައް ވެސް ވަރަށް ގިނަ ވެއްޖެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ދަރިން ތަރުބިޔަތު ކުރުމުގަ ވަރަށް ބޮޑަށް ބެލެނިވެރިން ސަމާލުވާން އެބަޖެހޭ މިކަހަލަ ފިކުރުތަކުން ދަރިން ސަލާމަތް ކުރުން. ހަމަ އެއާއެކު އަޅުގަނޑު ދަންނަވާލާނެ ނިންމާލުން ކުރީގަ. އަޅުގަނޑުމެންގެ މުދައްރިސު ކިޔަވާދެއްވާ އުނގަންނާދެއްވާ ބޭފުޅުން ވަރަށް ބޮޑަށް އެބަ ޖެހޭ މިކަމާ ވިސްނާ ފިކުރު ކުރައްވަން. މާނަޔަކީ، އެ ކުދިންނަށް އަންނާނެ ސުވާލުތަކާ، އެ ކުދިން ވިސްނާ ފިކުރު ކުރާނެ ގޮތްތަކާ، މި ކަންކަމާ ވަރަށް ބޮޑަށް ފިކުރު ކުރައްވަން ޖެހޭނެ. އެ ކުދިންނަށް ކަންކަމުގެ ސުވާލު އުފެދޭ، ސުވާލު އުފައްދަން ފުރުސަތު ދީ، އެ މާހައުލު ހުޅުވާދީ، އެ ކުދިންގެ ސިކުނޑިތަކުގަ އުފެދޭ ސުވާލުތަކަށް ޖަވާބު ދެވޭ ކަހަލަ މާހައުލެއް އުފައްދަން އެބަ ޖެހޭ. އޭގެ މާނަޔަކީ، އަޅުގަނޑު ގަބޫލުކުރާ އުސޫލަކީ، ދަރިވަރަކަށް އޭނާގެ ސިކުނޑިގަ އުފެދޭ ކޮންމެ ސުވާލެއްވެސް އޭނާގެ މުދައްރިސާ ކުރެވެން ޖެހޭނެ. އެއްވެސް ސުވާލެއް ނުކުރެވޭނެ ސުވާލެއް ނޯންނާނެ. އެއީ އޭނާގެ ސިކުނޑީގަ އެ ސުވާލެއް އިނދެގެން އެއަށް ފަރުވާ ނުކުރެވިއްޖާމަ އޭތި ކުނިވާނެ. އެހެން ނޫންތޯ؟ އެ ހައްލެއް ނުހޯދިއްޖާމަ އެ ކުނިވެ މީހާ އެއްކޮށް އޭގެ ސަބަބުން ހަލާކުވެދާނެ. އެހެންވީމަ ސުވާލު ކުރެވޭ ކަހަލަ މާހައުލެއް މުދައްރިސުން އެބަޖެހޭ ފަހިކޮށްދޭން. އޭނަ އެކަން ހައްލު ހޯދާދޭންޖެހޭ. އެއްވެސް ހާލެއްގަ ތިމަންނަ ސުވާލު ކޮށްފިޔާ މުދައްރިސް ވަރަށް ރުޅިއަންނާނެ، ތިމަންނަޔާ ދޭތެރޭ މިހެންނޭ ދެކޭނީ. ނޫން. އެ އޮންނަ ގާތް ގުޅުމުގެ ސަބަބުން އެ ސުވާލު ކުރެވި، އެ އިތުބާރު އުފެދި، އެ ސުވާލު ހައްލު ކުރޭ ކަހަލަ މާހައުލެއް އެބަ އުފައްދަން ޖެހޭ. އޭރުން އަޅުގަނޑުމެންގެ ދަރިން ހިތްހަމަ ޖެހިގެން އެ ސުވާލުތަކާ މެދުގަ ބަހުސް ކުރެވިގެން ވާހަކަ ދެކެވިގެން އެ ސުވާލުތަކުގެ ޖަވާބު ރަނގަޅަށް އެ ދަރިވަރުން ހޯދާނެ. އެހެންވީމަ، އަޅުގަނޑު ވަރަށް ބޮޑަށް އިލްތިމާސް ކުރަން އަޅުގަނޑުމެންގެ މުދައްރިސުން ޚާއްޞަކޮށް އިސްލާމް ކިޔަވާދޭ ބޭފުޅުން ވަރަށް ބޮޑަށް މި ބަޔަށް ވިސްނާ ވަޑައިގެން، ހަމައެކަނި ފޮތުގަ އޮންނަ މަޢުލޫމާތު ތަރުޖަމާ ކިޔާލުން ބަދަލުގަ ޤުރުއާނުގެ މަންހަޖު އިޚްތިޔާރު ކުރުން. ޤުރުއާނުގެ މަންހަޖަކީ އަޅުގަނޑުމެންގެ ފިކުރު ހޭލުންތެރި ކުރުމުގެ މަންހަޖު. އެއްޗިއްސާ މެދު ވިސްނާ ފިކުރުކޮށް އެއިން އަޅުގަނޑުމެން ހުއްޖަތް ހާސިލު ކުރުމުގެ މަންހަޖު ޤުރުއާނުގެ މަންހަޖަކީ. ހަމައެކަނި ތަރުޖަމާގެ މަންހަޖެއް ނޫން. އެހެންވީމަ ދަރިވަރުންނަށް އެކަމަށް ބާރު އަޅުއްވާ ވިސްނާދޭން އެބަ ޖެހޭ. މިއަދުގެ ތަޢުލީމީ މަންހަޖުތައް ވެސް އެކުލަވާލައިފަ ހުރިސް އެ ވައްޓަފާޅި އެހެން ވެސް ބޭނުންވަނީ މުދައްރިސުންގެ އިޚްލާޞްތެރި މަސައްކަތް. ތިމަންނަމެންގެ ކޮނޑުގަ އެޅިފައިވާ ޒިންމާއެއްކަން މި ދަރިވަރުން މި މަތިވެރި ޢަޤީދާގަ ހިފެހެއްޓުމަކީ ތިމަންމެންކަން މިއަދު މިކަމުގަ މި ކުދިންގެ ބެލެހެއްޓުމުގެ އަމާނާތްތެރި ތިބި ބައެކޭ. އެހެންވީމަ ހަގީގަތުގަ ވަރަށް މުހިއްމު މައިދާނެއްގަ ތިއްބެވި ބައެއް މުދައްރިސުންނަކީ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެ ނުކުތާ ފާހަގަކޮށްލަން. އަޅުގަނޑު ފަހުގަ ވާހަކަ ދައްކަވާނީ ޝޭޚް ޙަސަން މޫސާ ފިކުރީ. މިކަމަށް އިންކާރު ކުރާ މީހުން ދައްކާ ބައެއް ޝޭޚު ވާހަކަޔާ ބެހޭގޮތުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. جزاكم الله خيرا. والسلام عليكم ورحمة الله وبركاته. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. اللهم صل على محمد وعلى آله وصحبه أجمعين. އެންމެހާ ޙާޟިރީން، ލޮބުވެތި ދަރިވަރުން އަދި ދުރާ ގާތުން މި ފޯރަމް ބައްލަވަމުން ގެންދަވާ ލޮބުވެތި އަޚުން އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، މި ކަލަކު ވޮޑިގެން ވާކަމުގެ ހެކިތައް. މި މައުޟޫގެ ދަށުން އަޅުގަނޑު އަލިއަޅުވާލަން ގަސްތުކުރީ، ކަލަކު ވޮޑިގެން ވާކަމަށް އިންކާރު ކުރާ ބައެއް ފަރާތްތަކުން ދައްކާ ވާހަކަތަކަށް އަދި އޭގެ ބައެއް ޖަވާބުތަކަށް. ނަމަވެސް ވަގުތު ހުރިގޮތުން އަޅުގަނޑު އެދޭ ވަރަށް މި ވާހަކަ ދެއްކުމުގެ ޖާގަ ނުލިބޭނެކަން ޔަގީން. މިހާރު މި ތަންކޮޅެއް ނިމުމުގެ ވަގުތާ ކައިރިވެއްޖެ. ނަމަވެސް، ކުރު ގޮތަކަށް ނަމަވެސް އަޅުގަނޑު ބައެއް ނުކްތާތަކަށް އަލި އަޅުވާލޭތޯ ބަލާނަން. އެންމެ ފުރަތަމަ ކަމަކަށް ދެންމެގެ ޝޭޚް ސަމީރު މިތާގަ އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲގެ ބަސްފުޅެއް ގެންނެވީމަ ހަމަ އެ ވާހަކަ އަޅުގަނޑުގެ ދައްކަން ހުރި ވާހަކައިގެ ބޭރުން އަދި ފެށެނީ ވެސް ފުރަތަމައިނު. އެއީ މި ކާއިނާތުގަ ހުރިހާ ކަމެއްގެ ވެސް އަސްލަކީ ލޯތްބޭ. މިހެން ބުނުމުން ފަހަރެއްގަ އަޅުގަނޑުމެންނަށް އޭގެ މާނަ ނުވިސްނިދާނެ. އެއާ އެކަމަކު ވަރަށް ތަނަވަސް ބަސްފުޅެއް. މިއަދު ސައިންސް ތަރައްގީވެގެން އައިސް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ކާއިނާތުގަ މިވާ ލޯބި ތަފާތު ނަންނަމުގަ އެ މާނަ ކުރެވިދާނެ. އިންސާނާ މި ދުނިޔޭގަ ބިމަށްދަމާ ބާރަކީ ވެސް ލޯބީގެ ބާރެއް، އެޓްރެކްޝަން. ލޯތްބަކީ އަސްލު ހަގީގަތުގަ އެޓްރެކްޝަން. އެހެންވީމަ ގްރެވިޓޭޝަނަލް ފޯސްއަކީ ވެސް އެޓްރެކްޝަން. ލޯބީގެ އަޅުގަނޑުމެން މައިންބަފައިން ދެކެ ވާ ލޯތްބަކީ ވެސް ލޯބި. އެކަމަކު ލޯބީގެ އެންމެ މަތީ ދަރަޖައަކީ ޢުބޫދިއްޔަތު ނުވަތަ ވޯޝިޕް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ވެރި އިލާހަށް އަޅުގަނޑުމެން ވާ ލޯތްބަކީ އެއީ ލޯބީގެ އެންމެ މަތީ ދަރަޖަ. އަޅުވެތި ވާން ޖެހޭނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެކަނި. އެހެންވީމަ އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ އެ ސައިންސް ތަރައްޤީ ނުވާ ޒަމާނުގައި އެ ގެނެސްދެއްވީ އަސްލު ހަގީގަތެއް. މުޅި ސޯލާ ސިސްޓަމް ވެސް އިރުގެ ވަށައިގެން އެ ދަތުރުކުރަނީ އެ ހަމަ އެޓްރެކްޝަންގެ ސަބަބުން އެ ހިފޭޓިފަ ހުންނަ ހިސާބުތަކުގައި ހިފޭޓިގެން ދަނީ ވެސް. އަޅުން ހަމަ މީގަ ދަންނަވާލަން ބޭނުން ދެންމެ ޝޭޚް ސަމީރު ނިންމާލައްވަމުން އެ އިޝާރާތް ކުރެއްވި ނުކްތާއެއް. އެއީ ދީނާ ޚިލާފް ވަރަށް ބައިވަރު ވާހަކަތަކާ ވަރަށް ގިނަ ކޮންޓެންޓް މީޑިއާގަ ފެތުރިގެން ދޭ އެބަ. އޭގެ ތެރޭގަ ވީޑިއޯ، އޯޑިއޯ، ވެބްސައިޓް އާޓިކަލްސް، ތިކުދިން ކުޅެން ގެންގުޅޭ ގޭމްތަކުގަ ވެސް އިލާހަކު ވޮޑިގެން ނުވުމުގެ އިންކާރު ކުރާ މީހުންގެ ފިކުރުތައް. އަދި އޭގެ އިތުރުން އަޅުގަނޑު ހަމަ މިތާ ފާހަގަކޮށްލާނަން، އެއްޖިންސުން ގުޅުން ހިންގާ މީހުންގެ ފިކުރުތައް ވެސް ހަމަ ވަރަށް ބޮޑަށް ވައްދަމުންދަނީ އެލްޖީބީޓީކިއުއައި އެއީ ހައްގެއްގެ ގޮތުގަ ކަނޑައަޅާ މިކަންތައްތައް މި ވައްދަމުން ދާއިރުގަ މި އަސްލު ސަލާމަތް ފިޠުރަތެއް، ސަލާމަތުން ހުރި އިންސާނަކު ޤަބޫލު ކުރާނެ ކަމެއް ނޫން. އެއީ މިއަދު ހަމަ އަޅުގަނޑުމެންގެ ތެރެއަށް ވެސް އޭގެ އޮއެވަރެއް ވިހަ ރާޅުތައް ދިވެހިރާއްޖޭގެ ފަސްގަނޑާ ހަމަޔަށް އައިސް މިވަނީ. އެ މިސާލު އަޅުގަނޑު ހަމަ މި މައުޟޫޢަށް ފަށާއިރުގަ އަގީދާއިން ފުށުއަރާ ބައިވަރު ކޮންޓެންޓް ހުރިއިރުގަ އެ ކަންތައްތައް އެނގި ދަސްކޮށް އަޅުގަނޑުމެން އެއާ އަޅުގަނޑުމެންގެ އަޤީދާ ރައްކާތެރިކުރުމަށް އަޅުގަނޑުމެން ވަރަށް މަސައްކަތް ކުރަންޖެހޭ އެބަ. މި ވާހަކަތައް ދައްކާއިރު އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ ވަރަށް މުހިއްމު ނުކްތާއެއް އެބައޮތް. އެއީ އަޅުގަނޑުމެން އަސްލު ހަގީގަތުގަ އެހެން ދީންތަކުގެ މީހުން އަޅުކަންކުރާ ބާޠިލް އިލާހުންތަކަށް އެއްޗިހި ގޮވުން ވަނީ މަނާކުރައްވާ ކީރިތި ޤުރްއާނުގަ. އެއީ އެތަކެއްޗަށް ނުވަތަ އެ ފަރާތްތަކަށް އެއްވެސް ހައްގެއް ލިބިފަވާތީއެއް ނޫން. ހައްގުވެގެން އަޅުކަންކުރޭ އިލާހަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަނި. އެކަމަކުވެސް، އެ ބާޠިލް އިލާހުންތަކަށް އެއްޗިހި ގޮވުމަކީ ހައްގުވެގެންވާ އިލާހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އެމީހުން ރުޅިއައިސްގެން ޢަދާވަތްތެރިކަމާއެކު އެއްޗިހި ގޮވުމަށް ހުޅުވާލެވޭ ދޮރެއްކަމުގަ ވާތީވެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރަނީ، "ولا تسبوا الذين يدعون من دون الله فيسبوا الله عدوا بغير علم." ﷲ ފިޔަވާ އެއުރެން އަޅުކަންކޮށް އުޅޭ ތަކެއްޗަށް ތިޔަބައިމީހުން އެއްޗިހި ގޮވާ ނުހަދާށޭ. އެއުރެން އެމީހުންނަށް ނޭނގި ތިބެ ހައްގުވެގެންވާ އިލާހުން ޢަދާވަތްތެރިކަމާއެކު އެބައިމީހުން އެއްޗިހި ގޮވާ ބަދުބަސް ބުނެ ހަދާފާނެ. އެހެންވީމަ، އަޅުގަނޑުމެން ޣައިރު ދީންތަކުގެ ބާޠިލުކަމުގެ ވާހަކަ ދައްކަނީ އެއްގޮތަކަށް ވެސް ފުރައްސާރަ ކުރުމަށް ނުވަތަ އެމީހުންނަށް ބަދުބަހެއް ބުނުމުގެ ގޮތުން އޭގެ ބަދަލުގަ އަޅުގަނޑުމެންގެ ޢަޤީދާ ރައްކާތެރިކުރުމަށްޓަކާ. މީގެ ތެރެއިން ހަމަ އަޅުގަނޑު ވަގުތު ކުޑަތަންވަމުން ދާތީ އަޅުގަނޑު ދައްކަން ހުރި ވާހަކަ ތަންކޮޅެއް ކުރުވެސް ކޮށްލާނަން. ބާޠިލް ޢަޤީދާތައް އެއީ އަސްލު ބުއްދިއާ ފުށުއަރާ އޭގެ ހަގީގަތްތައް އަސްލު ނެތް ވާހަކަތަކެއް. މީގެ މިސާލަކީ ބަލަމާ ހިނގާ އަޅުގަނޑު މިތާ މި ނަގާފައި މީޑިއާ ޕޯސްޓެއްގަ މީހަކު ބުނަނީ، ކީއްވެގެން ހެއްޔޭ މީހުން އިލާހަކު ގަބޫލު ނުކުރަނީ؟ އެއްވެސް ހެއްކެއް އޭގަ އެބަ އިން ހެއްޔޭ؟ އިންޖީލު، ބައިބަލް ވެސް މީހުން ލިޔެފަ، އަތުން ލިޔެފަ އެއްޗެކޭ، ތިމަންނަޔަކަށް އިތުބާރެއް ނުކުރަމޭ. ތިމަންނަ މިހާތަނަށް އިލާހަކު ވޮޑިގެންވާކަމުގެ އެއްވެސް ހެއްކެއް ލިބިފައެއް ނެތޭ، އެއްވެސް އިލާހަކު ތިމަންނަޔަށް ބަސް ވަޙީ ކުރައްވާ ވާހަކަ ދައްކަވާފައެއް ނެތޭ. އެހެންވީމަ ތިމަންނަ ގަބޫލެއް ނުކުރާނެ. އަސްލު މީގަ މި ވާގޮތް ތި ކުދިންނަށް ކިޔާލަދޭނަން. މީގަ މި ވާގޮތަކީ މިޑީވަލް ޔޫރަޕުގަ، ޔޫރަޕުގެ އަނދިރި ތާރީހުގެ ތެރޭގަ އެތާގަ އޮތީ ކްރިސްޓިއަނިޓީއާ ޖުޑައިޒަމްއާ، ޔަހޫދިއްޔަތާ ނަޞްރާނިއްޔަތު. ޢީސާ ޢަލައިހިއްސަލާމަށްފަހުގަ ގާތްގަނޑަކަށް 300 އަހަރު ވީއިރުގަ އިންޖީލުގެ އަސްލު ކޮޕީއެއް ނެތްކަމަށް އެމީހުންގެ ދަންނަ ބޭކަލުން ބުނޭ. އަޅުގަނޑުމެން ކުރާ ކްލެއިމެއް ނޫން މިކީ. އެހެންވީމަ ރިވާޔަތްތަކުގެ ރިވާޔަތްތައް މީހުން ބުނީ، ބުނީ، ބުނީ ހުންނާނެ ވެސް އޭގަ. މިއަދު ތަރުޖަމާ ކިޔަސް ވެސް. އެހެންވީމަ ދެކޮޅު ނުޖެހޭ އެއްޗަކަށް ވެއްޖެ. އެމީހުންގެ އަގީދާޔަކީ އެމީހުންގެ ވެރި އިލާހަކީ އެމީހުން ބުނާ ގޮތުން ތިން އިލާހުންގަ ވާ އެއް އިލާހެއް. މީތި ދެކޮޅެއް ނުޖެހޭނެ. ދެން އިލާހާ މެދު ސުވާލު ކުރީމަ ބުނާނީ ސުވާލު ނުކުރާށޭ. ސުވާލު ނުކޮށް އީމާން ވާށޭ. ޖެނެކަން އިސްލާމް ދީނުގަ އަންގަނީ ސުވާލު ނުކޮށް އީމާން ވުމަކަށް ނޫން. އިސްލާމް ދީނުގަ އަންގަނީ ދެންމެ މިތާ ޝޭޚް ސަމީރު ކިޔާދޭ ފަދައިން. އަދި އަޅުގަނޑު ވެސް އޭގެ ބައެއް ވާހަކަތައް ހިމަނާލިން. އެކަމަކުވެސް އަޅުގަނޑު ތަންކޮޅެއް ކުރުކޮށް ގެންދަން މަސައްކަތް ކުރާނަން. އިސްލާމް ދީނުގަ އަންގަނީ ތިޔަބައިމީހުން ވިސްނާ ފިކުރުކޮށް ބަލާށޭ. އިސްލާމް ދީން ބުއްދިއަށް ފުށުއެއް ނާރަން. އަޅުގަނޑުމެން މިއަދުވެސް މި ކިޔަވަމުން ދަނީ މީގެ 1400 އަހަރު ކުރިން ބާވާލެއްވި ކީރިތި ޤުރްއާން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޤުރައިޝް ވަންހައިގެ ބަހުރުވައިން އެންމެ ފިއްޔެއް، އެންމެ އަކުރެއް ބަދަލު ނުކޮށް. މިތާނގަ ތިބި ހުރިހާ ކުދިން ބަރަކާތްތެރި ރަމަޟާން މަހު ޤުރްއާން ކިޔަވަމުން ތިދަނީ ޢަރަބި ބަސް އެނގުނަސް ނޭނގުނަސް ޢަރަބި ބަހުން ބާވާލެއްވި ގޮތަށް. އެކަމަކު މިއަދު ދުނިޔޭގަ ތިބި އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެއްވެސް ޔަހޫދިޔަކު އަދި ނަޞާރާޔަކު ވެސް އެމީހުންގެ މައްޗަށް ބާވާލެވުނު އިންޖީލާ ތައުރާތު އެ ބާވާލެވުނު އަސްލު ބަހުރުވައިން ކިޔަވާ ބަޔަކު އުޅޭހެން ވެސް ދުނިޔޭގައި. އެހެންވީމަ އެމީހުން ގޮވަމުން ދަނީ މިއަދު ތިމަންނަމެން އެބަޖެހޭ ދީން މޮޑަނައިޒްކޮށް، ޒަމާނީ ފިކުރާ އެއްގޮތަށް ދީން ބަދަލުކޮށް، އަލުން ރީއިންޓަޕްރިޓް ކުރަން. އެ ވާހަކަ ދައްކާ ދެން އެމީހުންގެ ދީން އެމީހުންނަށް ކަމުދިޔަ ގޮތަށް ބުނަންޖެހޭ ބަތި އިސްލާމް ދީނަކީ މީގެ 1400 އަހަރު ކުރިން ބާވާލެވި ދީނެއް ވީމަ، ދީން ރީއިންޓަޕްރިޓް ކުރަންޖެހޭ، އިސްލާމް ދީން ތަރައްގީ ކުރަންޖެހޭ އެބަ. އިސްލާމް ދީން ތަރައްގީ ކުރާކަށް ނުޖެހޭ، ދީން ބަދަލުނުވެ މިއަދާ ހަމަޔަށް އޮތީ. އަދި ޤިޔާމަތާ ހަމަޔަށް ﷲ ތަޢާލާ އެ ޤުރުއާން ބާވާލައްވާ، އެ ޝަރީޢަތާ އެ ޤުރުއާން ރައްކާތެރި ކުރައްވާނެ ކަމަށް އަންގަވާފަ. ތިކުދިން މިކަން އަސްލު ހިތުގެ އަޑިން ޤަބޫލު ކުރަންޖެހޭ. އަދި މީ ބުއްދިއާ، ސައިންސާ، އަދި ޝަރުޢީ ދަލީލުތައް މިކަމުގެ މައްޗަށް ހެކިދޭ ކަމެއް. އަޅުގަނޑު އަނެއްކާވެސް ހަމަ ކުރިއަށްދާނަން. ބައެއް މީހުން ބުނަނީ އެއްވެސް ހެއްކެއް ހުރި ކަމަކަށް ހަމަ ތިމަން އެއްގޮތަކަށް ވެސް ގަބޫލު ނުކުރަމޭ. އިލާހަކު ވޮޑިގެން ވާކަމަށް ގަބޫލު ނުކުރާ މީހުން އެންމެ ބޮޑު އެމީހުންގެ ހެއްކަކީ ކަލަކު ވޮޑިގެން ވާކަމަށް ސައިންޓިފިކް ހެއްކެއް ނެތޭ އެމީހުން ބުނާ ބުނުން. އެކަމަކު އަޅުގަނޑު މިތާގަ ބުނެލަން ބޭނުންވަނީ ސައިންސަކީ ކޮބައިތޯ؟ ސައިންސަކީ އިންސާނާގެ ތަޖުރިބާތައް، އިންސާނާގެ ދިރާސާތައް، އިންސާނާ ކުރާ އެކްސްޕެރިމަންޓްތަކާ އޮބްޒަވޭޝަންތައް. އެހެންވީމަ އިންސާނާއަށް އެކި ފަހަރު އެކި ގޮތަށް އޭނާގެ އިހުސާސްތަކާ ޝުޢޫރުތައް ހުންނަނީ، އޭނާ ގެންގުޅޭ އިކުއިޕްމަންޓްތައް ހުންނަނީ އެކި ފަހަރު އެކި ލެވެލްގަ. އެ އިކުއިޕްމަންޓްތައް އުނިވެއްޖެނަމަ، އޭނާ އަންނަ ރިޒަލްޓްސް ވެސް ތަފާތު. މީގެ ކުޑަކުޑަ މިސާލެއް ދަންނަވާލަން. ދެ ހޮސްޕިޓަލަކުން ތިބޭފުޅުން ބްލަޑް ޓެސްޓް ހަދައިފިނަމަ ދެ ރިޒަލްޓް އެބައާދޭ. ރާއްޖޭގަ ހަދާ އަނެއް ރިޒަލްޓްސް ކަމުނުގޮސްގެން ބޭރު ގައުމަކަށް ދިޔަމަ ބުނޭ ތި ބެކްޓީރިއާ ނުވެސް ނެތޭ ބްލަޑްގަ. މީ އެނގިހުރި ހަގީގަތްތައް މި ދަންނަވަނީ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ އެކްސްޕެރިމަންޓްތައް، އަޅުގަނޑުމެންގެ ދިރާސާތައް މިހުންނަނީ ވަރަށް ލިމިޓެޑްކޮށް. އެއީ އަޅުގަނޑުމެންނަށް ލިބެން ހުރި ރިސޯސްތަކުގެ މައްޗަށް. އެހެންވީމަ، ސައިންސަކީ އެއީ އޮބްސޮލޫޓް އެއްޗެއް ނޫން. ސައިންސްގެ މައްޗަށް ބިނާކޮށް އަޅުގަނޑުމެންގެ ދީނީ ޢަޤީދާ ރިޖެކްޓް ކުރާނަމަ، އެއީ އަސްލު ތާކުން ތާކު ޖެހޭ ވާހަކައެއް ނޫން. އެހެނަސް ވެސް ސައިންސްގަ އެބަހުރި ބަދަލު ނުވާނެ ޤާނޫނުތައް. އެއަށް ކޮންމެސް ވަރަކަށް އަދި ކުޑަކުޑަކޮށް ނަމަވެސް އަލިއަޅުވާލާނަން. ކުރިން ދެންނެވި ފަދައިން އިސްލާމް ދީން ވެސް ގޮވާލަނީ ހަމަ ސައިންޓިފިކް ރިސާޗް ހެދުމަށް. ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، "قل سيروا في الأرض." ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިޔަބައިމީހުން ބިންމަތީގަ ދަތުރުފަތުރުކޮށް ބަލާ ހަދާށޭ، "فانظروا كيف بدأ الخلق." ޚަލްޤު ކުރެއްވުން ﷲ ތަޢާލާ އުފެއްދެވި ގޮތަށް ބަލާށޭ. އެހެންވީމަ އަސްލު ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް ކުރެއްވި އަމުރެއް މީ މީސްތަކުން އުފެއްދެވި ގޮތް، ދުނިޔެ އުފެދިގެން ދިޔަ ގޮތް، ކާއިނާތު އުފެދިގެން ދިޔަ ގޮތް. ތިކުދިންނަށް އެނގޭތަ އިސްލާމީ ޢިލްމުވެރިން މިތަކެއް، މި ޢިލްމުތަކުގެ ޕައިނިއަރސްއަކީ، އުފެއްދި ފަރާތްތަކަކީ؟ ހިސާބު ޢިލްމު ވިޔަސް، އޮޕްޓިކްސް ވިޔަސް. މިއަދު އަޅުގަނޑުމެން ފާހަގަކުރަން މިދަނީ JWST ކިޔާ ވަރަށް މުހިއްމު ޓެލެސްކޯޕެއް ދުނިޔޭގެ އޯބިޓަށް ދޫކޮށްލައިގެން، ޖޭމްސް ވެބް ސްޕޭސް ޓެލެސްކޯޕް. އެއީ ހަބްލް ޓެލެސްކޯޕް މިހާރު މާބޮޑަށް މުސްކުޅިވި، އޭގެން އަޅުގަނޑުމެން ބަލަން ވާވަރަށް ނުވެސް ފެންނަނީ. މި ބުނާ JWSTއަކީ މި 30 އަހަރު ވެއްޖެ އޭތި ތައްޔާރު ކުރަމުންދާތާ. އެކަމަކު، މިތަކެތިން ފެންނަނީ ލިމިޓެޑް ކޮށްކަން އަޅުގަނޑުމެން އެންމެން ގަބޫލުކުރޭ. އިންސާނާގެ ހިއްސުތަކަކީ ވަކި ހިސާބަކަށް ހުރި އެއްޗިތަކަށް އެނގިގެންދޭ. ތިކުދިން ބަލަމާ ހިނގާ ސައިންޓިފިކް ނަޒަރިއްޔާތައް. އެއީ ބަދަލުވާ އެއްޗެއް. އަޅުގަނޑުމެން ގްރޭޑް 10ގަ އުޅުނުއިރުގަ އަޅުގަނޑުމެން އެންމެ ފެސިނޭޓް ވި އެއްޗަކީ ޓީރެކްސް، ޑައިނަސޯސްތަކުގެ ތެރެއިން. ޑައިނަސޯސްއަކީ އޭރުގަ ގަބޫލު ކުރެވުނު ގޮތުގަ ލިޒާޑްތަކެއް، ބޮނޑުގެ އާއިލާ އެއްޗިތައް ކަމަށް، ރެޕްޓައިލްސްތަކެއް ކަމަށް އެމީހުން ގަބޫލު ކުރި. އެކަމް މިއަދު މިހާރު ހުރި ފެނިފަހުރި ފޮސިލްތަކާ އެއްކޮށް، ޑައިނަސޯގެ ކޮންސްޓްރަކްޓް އޭތި ބޮޑީ ބިލްޑް ހުންނާނެ ގޮތް ސައިންސްވެރިން ލަފާކޮށް ނެރޭ ތިއަރީގަ ބުނަނީ ޓީރެކްސް ވެދާނެ ބާޑްއަކަށް ވެސް. ކުޑައިރު ދެކެމުން ދިޔަ ޓީރެކްސްގެ ހުވަފެން އެއްކޮށް ހަލާކުވީ. ޓީރެކްސްއަކީ މިހާރު އުދުހޭ ބާޑްއެއް، އަނެއްހެން މާބޮޑު ފެރޯޝަސް ގޯސް އެއްޗަކަށް ވެސް ނުވީ ސިކުނޑީގަ. އެހެންވީމަ، ސައިންޓިފިކް ނަޒަރިއްޔާތައް، ތިއަރީތަކީ ބަދަލުވާނެ އެއްޗެއް. އެކަމް ސައިންޓިފިކް ލޯސް އެބަހުރި، އެއްޗެއް ބަދަލެއް ނުވާނެ. އެ ލޯސްއަށް މިވަނީ އޭތީގެ ހަގީގަތްތަކާ ހަމަޔަށް ކަނޑައެޅިގެން ހުރި ދަލީލްތައް ލިބުނީމަ. އެކަމަކު، ވަރަށް ގިނަ ނަޒަރިއްޔާތަކަށް ބަރޯސާވެގެން ދީން ރިޖެކްޓް ކުރޭ އެބަ މީހުން. އޭގެ ތެރެއިން އެއްކަމެއް އަޅުގަނޑު ހަމަ ދަންނަވާލާނަން. ސައިންސް ވަނީ އަސްލު ނުކުޅެދިފަ ދީނުގަ ހުރި ބައެއް ކަންތައްތަކުގެ އެކްސްޕްލެއިން ކޮށްދޭން މިއަދާ ހަމަޔަށް ވެސް. ބަލަމާ ހިނގާ، އަޅުގަނޑު މިސާލަށް ދިޔުން ކުރިން ދަންނަވާ ތިކުދިން ތިޔަ އެންމެހާ ބޭފުޅުން ދަސްކުރަން ޖެހޭ ހަގީގަތެއް މި އަޅުގަނޑުމެން ކަމަކަށް އީމާންވަނީ ސައިންސުން އެކަން ސާބިތުވާތީއެއް ނޫން. އެކަމް ދީން ރިޖެކްޓް ކުރާ މީހުން ބުނާނީ ތިމަންނަމެން ގަބޫލު ކުރާނީ ސައިންސުން އެކަމެއް ޕްރޫވް ވީމޭ. ސައިންސުން ކަމެއް ޕްރޫވް ވެއްޖެ ނަމަ، އަޅުގަނޑުމެންގެ އީމާންކަން އިތުރަށް ވަރުގަދަވެގެން ދާނެ. މީގެ 1400 އަހަރުގެ ކުރިން މާތް ޞަޙާބީން އީމާންވީ އެބޭކަލުންގެ ހިތުގައިވާ ޢަޤީދާއާ ﷲ ތަޢާލާ ދައްކަމުން ދިޔަ މުޢުޖިޒާތްތަކުގެ މައްޗަށް. އެކަމަކު މިއަދު އިންސާނީ ވަސީލަތްތައް ތަރައްގީވެގެން އައި އޭގެ ބައެއް ކަންތައް އަޅުގަނޑުމެންނަށް ކުޑަކުޑަކޮށް ވިސްނޭ. އޭގެ މިސާލަކީ އިސްރާ މިޢުރާޖް. ކޮބާތޯ އިސްރާ މިޢުރާޖްގެ ހާދިސާއަކީ؟ ރޭގަނޑުގެ ވަގުތުކޮޅެއްގަ ސައުދީ އަރަބިއާގެ މައްކާއިން ފަލަސްޠީނުގެ ބައިތުލް މަޤްދިސަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަޑައިގެންފަ އަދި އުޑަށް މަލަކޫތީ ޢާލަމަށް އެކަލޭގެފާނު ގެންދެވުމަށްފަހުގަ ހަމަ އެރޭގެ ފަތިސްވުމުގެ ކުރިން މައްކާއިން އެނބުރި ވަޑައިގެންނެވި. އެދުވަހު ސައިންސްގެ ކޮޅަށް ބުރަވެގެން ތިބި މީހުން ތިބީ، ތިމަންނަމެން ގަބޫލު ނުކުރާން، ތީ ބުއްދި ގަބޫލު ކުރާ ކަމެއް ނޫން. ވަރަށް ރަނގަޅު ވާހަކަ. އެދުވަހު އިންސާނުންނަކަށް އެ 3 މަސް ދުވަހުން ކުރާ ދަތުރު އެއްރޭގެ ތެރޭގަ ނުކުރޭނެ. އެކަމް މިއަދު މައްކާގަ ހުރި މީހަކު ތިމަންނަ މިއަންނަނީ ފަލަސްޠީނަށް ރޭގަނޑުގެ ޑިނަރއެއް ގޮސްއޭ ބުނީމަ އެއްވެސް މީހަކު އެކަށް އިންކާރު ނުކުރާނެ. ދެވެން އެބައޮތް ވަސީލަތްތައް. މިއަދު މިހިރަ މަތިންދާބޯޓުތަކުގަ އެ ދަތުރު ކުރެވިދާނެ، މީހަކު ހައިރާން ވެސް ނުވާނެ. ހަމަ މިއާއެކު ހަމަ މިގޮތަށް ހުރި ވަރަށް ގިނަ ވާހަކަތައް އެބަހުރި. އެކަމަށް އަޅުގަނޑު ކުރިން ދެންނެވިހެން ކުރުކޮށްލާނަން. މި ދީން އަނެއް ކަލަކު ވޮޑިގެންވާ ކަމަށް އިންކާރު ކުރާ މީހުން ގެންނަ އެންމެ ބޮޑު އެއް ވާހަކަޔަކީ މި ކައުނު އުފެދުނީ ބޮޑު ގޮވުމަކުންނޭ. އެމީހުންގެ ތިއަރީއެއް މީ. އޭގަ ކޮންމެސް ވަރެއްގެ ހަގީގަތްތަކެއް އެބަހުރި. މިތާ ކިޔެވިދިޔަ އާޔަތުގެ ސަބަބެއް އުޑާ ބިން އެކަތިގަނޑަކަށް ވެގެން އޮތް ހާލަތަކަށް ފަހުގަ އެ ދޭތި ވަކިކުރައްވާ އެކްސްޕޭންޑް ވަމުން ދާކަން. ޔުނިވާސް އެކްސްޕޭންޑް ވަމުން ދާކަން ސައިންސްވެރިން ވަނީ ރިކޯޑް ކޮށްފަ. އެކަމަށް އަދިވެސް ބިގް ބޭންގް ހިނގި ގޮތެއް، އެ އެނަރޖީ އައިތަނެއް، އެ އެނަރޖީ ކްރިއޭޓް ވީ ކިހިނެއް ކަމެއް ވަރަށް އަދި އެއަށް ބަލާނެ ކުރިން ދެންނެވި ފަދައިން ޓެކްނޮލޮޖީ ވެސް އަދިވެސް ނެތްކަމަށް ސައިންސްވެރިން އެއްބަސްވޭ. އެހެން ވެއްޖެނަމަ، ބިގް ބޭންގް ތިއަރީ ބޭނުންކޮށްގެން ތިމަންނަ އިލާހަކު ވޮޑިގެންވާކަން ގަބޫލު ނުކުރާނަމޭ ބުނުމުގެ އެއްވެސް ޖާގައެއް ނެތް. މީގަ އަދި އަޅުގަނޑު އެންމެ ހައިރާންވާ ކަމަކީ، ތިކުދިންނަށް އެނގޭނެ މި އެނަރޖީގެ ވާހަކަ ދެކެވުނީމަ، law of conservation of energy މި ބުނަނީ، energy can't be created or destroyed. އެނަރޖީއެއް ނުވެ، ހަކަތައެއް ނުވެ އުފެއްދޭނެ، ނައްތައެއް ވެސް ނުލެވޭނެ. އެކަމް ހަކަތަ އެއް ފޯމުން އަނެއް ފޯމަށް ބަދަލުވެ، އެ ހަކަތަ އައީ ކޮންމެސް ތާކުން. ދެންމެ ޝޭޚް ސަމީރު މިތާގަ ވަރަށް ބައިވަރު މިސާލުތައް ދައްކަވައިފި އެކަމުގެ މައްޗަށް. އެ ހަކަތަ އުފެދިގެން އައިތަނެއް ކިޔައެއް ނުދެވޭ. އެކަމަ އޭގެ މައްޗަށް ބިނާކޮށް، ޢިލްމު ނެތި ދީން ބޮލާލާ ޖަހަމުން ދަނީ. މީ ތިކުދިން ސަމާލުވާން، ތިޔަ ހުރިހާ ބޭފުޅުން ސަމާލުވާން ޖެހޭ ކަމެއް. މިއަދު އަޅުގަނޑު ދިޔަ ޕްރޮގްރާމެއްގަ ބޭފުޅަކު ބުނަމުން ދިޔަ، މި ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިކަނބަލުން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާއަށް ޤަޒުފް ކުރެވުނު ހާދިސާ، އިފްކުގެ ހާދިސާ، ޤުރުއާންގަ އޮތަސް އެ ތިމަންނަކަށް ގަބޫލެއް ނުކުރޭ، އެ ކަލިމަތަކުގަ ނެތޭ ޢާއިޝާގެ ނަންފުޅެއް. މިވާގޮތަކީ އޭގެ ތަފްސީރާ ޢަރަބި ބަހުގަ ޟަމީރުތައް، އެޖެކްޓިވްސް ބޭނުން ކުރޭ ގޮތަށް މީގެ އެއްވެސް އެއްޗެއް ނުވިސްނޭ މީހަކު މަތިމަތިން ބަލާލީމަ އޭނައަކަށް ނޭނގެ މިކަން މި ހިނގަނީ ކިހިނެއްކަމެއް. ދެން އެއަށްފަހުގަ އިންކާރު ކުރަނީ. އަޅުގަނޑަށް މިހާތަނަށް ދީން ގަބޫލު ނުކުރާ މީހުން އައިސް ވާހަކަ ދައްކަމުން ދާއިރުގަ މީހަކު ބުނަމުން ދިޔަ ދީނަކީ ސިކުނޑި ބަންދުކޮށްލާ އެއްޗެކޭ. ބުނިއިރުގަ އޭނަ ދެއްކި ވާހަކަތައް އެއްގޮތަކަސް ދެކޮޅު ނުޖެހޭ. ދުނިޔޭގަ މިހާތަނަށް އެންމެ ބޮޑެތި އިންވެންޓަރުން ބަލަމާ ހިނގާ، އެންމެ ފަހުގެ ރިވޮލިއުޝަން ގެނައި އެކަކަކީ ސްޓީވް ޖޮބްސް. މޮބައިލް ފޯންތަކަށް ގެނައި ރިވޮލިއުޝަން. އޭނަގެ އޮޓޯބަޔޮގްރަފީ ކިޔާ މީހަކުވެސް ބުނާނެ އޭނައަކީ ޑީޕްލީ ރިލިޖަސް ބުޑިސްޓެއް ކަމަށް އޭނަ އަމިއްލަ އައިޑެންޓިފައި ކުރަނީ. އެހެން ވެއްޖެނަމަ، ރިލިޖަންއަކީ އެއްގޮތަކަށް ވެސް ބުއްދި ބަންދު ކޮށްލާ އެއްޗެއް ވެސް ނޫން. އަދި ކުރިން ތިކުދިން ކައިރީގަ އަދި ތިޔަބޭފުޅުން ދެންނެވި ފަދައިން މި ހުރިހާ ޢިލްމުތައް ފެށިގެން އައީ އިސްލާމީ ޢިލްމުގެ ރަން ޒަމާނުގަ. ކޮންމެއަކަސް އިންސާނުން އުފެދުނު ގޮތާ މެދުވެސް ކޮންމެސް އެކްސްޕްލެނޭޝަނެއް ދޭންޖެހޭ އެބަ ދީން ގަބޫލު ނުކުރާ ކަމުގަ ވާނަމަ. އެއަށް ގެންނަ އެންމެ ބޮޑު އެކްސްޕްލެނޭޝަނަކީ އިވޮލިއުޝަން ތިއަރީ. އަނެއްކާވެސް މި ބުނަނީ އިވޮލިއުޝަން ތިއަރީ، ތިއަރީސްތަކަކީ ބަޔަކު މީހުން، އެމީހުން ގެންނަ ނަޒަރިއްޔާތަކެއް، އެމީހުން ކަމަކާ މެދު ދެކޭ ގޮތް، މި ދެކޭ ގޮތްތަކުގެ ތެރެއިން ބަޔަކު މީހުން ޕްރޮޕޯސް ކޮށްފައި ތިއަރީއެއް މީވެސް. އަދި މިނޫން ތިއަރީތައް ވެސް އެބަހުރި ދުނިޔޭގަ މި ތަކެތި ކްރިއޭޓް ވެގެން އައި ގޮތް އޭތި ރިލޭޓް ކުރޭ އެބަ ޑީއެންއޭއާ ވެސް. މިއަށްވުރެ އިވޮލިއުޝަން ތިއަރީއަށްވުރެ ތަންކޮޅެއް ސައިންޓިފިކަލީ ހަމަޖެހޭ ވާހަކައެއް އެއީ. އެކަމް ބަޔަކު މީހުން އިވޮލިއުޝަން ތިއަރީ ފަތުރަން ވީމަ އެ ވާހަކަތައް މުގައްރަރުތަކުގައި ކިޔަވަދެމުން ދަނީ. އަޅުގަނޑުމެން ދަންނަން ޖެހޭ ކަމަކީ، މި ނަޒަރިއްޔާއަކީ، މި ތިއަރީއަކީ، މި ދީނަށް ފުށުއަރާ ވާހަކައެއް އެއީ. އާދަމް ޢަލައިހިއްސަލާމް ޚަލްޤު ކުރެއްވުނުގައި ކީރިތި ޤުރުއާންގަ ﷲ ތަޢާލާ ވަނީ ބަޔާންކޮށްދެއްވާފަ. އެއިލާހު ވަޙީ ކުރަނީ، إذ قال ربك للملائكة إني خالق بشرا من طين. ކިސަޑު މަށިން ތިމަން އިލާހު އިންސާނަކު އެބަޔާ އާދަމް ޢަލައިހިއްސަލާމް ޚަލްޤު ކުރައްވަމޭ، ޚަލްޤު ކުރެއްވުމުން ތިޔަ މަލާއިކަތުން އެކަލޭގެފާނަށް ސަޖިދަ ކުރާށި. އެތައް އާޔަތެއްގަ ﷲ ތަޢާލާ އާދަމް ޢަލައިހިއްސަލާމް ޚަލްޤު ކުރެއްވުމުގެ އަސްލުތައް ވަނީ ބަޔާންކޮށްދެއްވާފަ. ހަމަ މިއާއެކު ކަލަކު ވޮޑިގެން ވާކަމަށް އިންކާރު ކުރާ މީހުން އުފައްދާ ސުވާލުތަކު ތެރޭގަ ބުނަމުންދަނީ، ތިހާވަރުގެ މާސިފުލް އޯގާވަންތަ އިލާހަކު ވާނަމަ ދުނިޔޭގަ ހަނގުރާމަޔާ، ލޭއޮހޮރުމާ، ފިތުނަ ފަސާދަޔާ، ކޮރަޕްޝަންއާ، ބަލިތަކާ މިހުރި އެއްޗެއް ކޮބާހޭ އިލާހުގެ އޯގާވަންތަކަމަށް މިއާ ފުށުއަރައެއް ނޫން ހެއްޔޭ؟ މިވެސް ހަގީގަތާ ޚިލާފް ވާހަކައެއް. އެއްކަމަކީ ބަލަމާ ހިނގާ، އަޅުގަނޑުމެން ޑޮކްޓަރެއް ކައިރި މިދަނީ ފަރުވާ ހޯދަން. އެންމެ ބޮޑެތި ބަލިތައް މިސާލަކަށް ކެންސަރު ބަލި ޖެހުނީމަ ދޭ ފަރުވާ މިއަދު ދުނިޔޭގަ އެބަހުރި ކެންސަރު ބައްޔަށް ކޮންމެސް ވަރެއްގެ ފަރުވާއެއްގެ އާލީ ސްޓޭޖްތަކުގަ އެނގިއްޖެނަމަ ކީމޯތެރަޕީ ދެނީ. ކީމޯތެރަޕީ ދީފިނަމަ މީހާގެ ދިފާއީ ނިޒާމް ދަށްކޮށްލާ، އެ ކީމޯ ދިނުމަށްޓަކާ އެ ދޭ ބޭސްތަކާ، އެ ރޭޑިއޭޝަންތަކުގެ ސަބަބުން އޭނާގެ އިސްތަށިތައް ފައިބާ މުޅި މީހާ ބަލިކޮށްލާ. އެކަމަކު މި ހުރިހާ ކަމެއް މި ކުރަނީ ކޮން ބޭނުމެއްގަތޯ؟ އޭނާ ފަރުވާއެއް ދިނުމަށްޓަކާ. އެހެންވީމަ ކަމެއްގެ ބޭރުފުށަށް އަހަރުމެންނަށް އޭގެ އަނިޔާވެރިކަމެއް ފެނުނަސް ވެސް އޭގެ އެތެރެފުށުގަ އަދި އޭނާ ހުރި ރަޙްމަތްތަކެއް ވެދާނެ. އެހެންވީމަ ތިޔަބައިމީހުން ކަމަކަށް ނުރުހުންވިއެއްކަމަކު ތިޔަބައިމީހުންނަށް ހުރި ހެޔޮކަމެއްކަމުގަ ވެދާނެ. ﷲ ތަޢާލާ އަންގަވަނީ. ދެން ހަމަ މިއަށް އޮތް އަނެއް ހެއްކަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެންމެ އިސްމުފުޅެއް ނަގާފަ، އެއީ ގޯޑް ކަމަށް ބަލައިފިނަމަ، އެއީ އަޅުގަނޑުމެން އަޅުކަން ކުރާ އިލާހެއް ނޫން. މުޝްރިކުން އެމީހުން އިލާހުންގެ ވަކިވަކި ސިފަތަކުން ނަންދީގެން އެކި އިލާހުން ހަދައިގެން އެއަށް އަޅުކަން ކުރޭ. ހަނގުރާމައަށް ވަކި އިލާހެއް، ލޯތްބަށް ވަކި އިލާހެއް، ދަނޑުވެރިކަމަށް ވަކި އިލާހެއް. މި ހުންނާނެ މި ގޭމްތަކުގަސް މީޗި ފެންނަން އެބަހުރި ތި ކުދިންނަށް. އެހެންވެ އަޅުގަނޑު ކުރިން ދެނޭ ގޭމްތަކުގަސް އެބަހުއްޓޭ ޝިރުކަށް މަގުފަހިކުރާ ވަރަށް ގިނަ ކަންތައް. އެކަމަކު އަޅުގަނޑުމެންގެ ވެރި އިލާހަކީ ރައްބުލް ޢާލަމީން. އެ އިލާހަކީ އެންމެހާ މަތިވެރިވެގެންވާ އިސްމުފުޅުތަކާ ސިފަފުޅުތައް ލިބިވޮޑިގެންވާ އިލާހު. މީޗި ވަކިކުރުމެއް ނެތި އަޅުގަނޑުމެން އެ އިލާހުއަށް ނިސްބަތްކުރާނަމަ ހުރިހާ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވާ، ކޮޅުނެތް ކޮޅަށް އޯގާވަންތަ އައްރަޙްމާނުއްރަޙީމް އެ އިލާހަކީ. އެކަމަކުވެސް އެ އިލާހަކީ ޢަދުލުވެރި، އަދި އެ އިލާހަށް އުރެދޭ މީހުންނަށް ޢަޒާބު ވަރުގަދަވެގެންވާ އިލާހު. ﷲ ތަޢާލާގެ އެންމެ ސިފަފުޅެއް ނަގާފަ، އެއީ މޯސްޓް މާސިފުލް ކަމުގަ ވާނަމަ، އެ އިލާހު ކީއްވެހެން ދުނިޔޭގަ ހަނގުރާމަ ކުރުމަށް ދޫކުރައްވަނީ؟ މީ ދެކޮޅު ޖެހޭ ވާހަކައެއް ނޫން. ބަލަމާ ހިނގާ ތިކުދިން މިއަދު ކިޔަވަމުން ދަނީ، ތިކުދިން ކިޔެވިކަން މި އެނގެނީ ވެސް އިމްތިޙާންތަކުން ފާސްވެގެން ވަނަތަކެއް ހޯދީމަ. އެހެންނޫން ނުކިޔެވިޔަސް އޯކޭ، ހަމަ ތި ވަރަށް ބޮޑު އަނިޔާއެކޭ ކިޔަވައިގެން އިމްތިޙާނެއް ދިނީމަ ބައެއް ކުދިން އެބަ ފެއިލްވޭ، އެކުދިން ދެރަވެގެން ގޮސް ޑިޕްރެސްވޭ އެބަ. މީ އަސްލު ދެކޮޅު ޖެހޭ ވާހަކަތަކެއް ނޫން. ކިޔަވައިގެން މޮޅުވެގެން ކުރާ މަސައްކަތަކާ އެއްކޮށް ބުރަތަކެއް އުފުލާ މި ދުނިޔެއަކީ އަޅުގަނޑުމެންނަށް ހުރި އިމްތިޙާނެއް ކަމުގަ ވަނީ. އެހެންވީމަ އެއްގޮތަކަށް ވެސް އެމީހުން އެ އިލާހަކު ވޮޑިގެން ނުވުމަށް މި ދައްކާ ވާހަކަތަކަކީ ދެކޮޅު ޖެހޭނެ ވާހަކަތަކެއް ނޫން. މީގެ އަނެއް ވާހަކަޔަކީ، ކަލަކު ވޮޑިގެން ވާކަމަށް އިންކާރު ކުރާ މީހުން ބުނަމުންދޭ، ޚާލިޤަކު ވޮޑިގެން ވާނަމަ، އެ ޚާލިޤު ދެން އުފެއްދީ ކާކު ހެއްޔޭ؟ ކޮބާ މީގެ ޖަވާބަކީ؟ ދުނިޔެ އުފެއްދެވި ޚާލިޤަކު ނުވަތަ ކައުނު ޔުނިވާސް އުފެއްދެވި ޚާލިޤަކު ވާނަމަ، ދެން އެ ޚާލިޤު އުފެއްދެވީ ކާކު ހެއްޔޭ؟ އެހިސާބުން ބުނަންޖެހެނީ ޚާލިޤޭ މި ކިޔަނީ އެއީ މަޚްލޫޤަކަށް ނުވާތީވެ. ޚާލިޤަކީ ކްރިއޭޓަރ، ކްރިއޭޓަޑެއް ނޫން. އެހެންވެ މިސާލަކަށް ބަލަމާ ހިނގާ، މީހަކު އިށީނދެގެން ކޮޅަށް ހުންނާނީ ކިހިނެއް؟ އެހެން ވެދާނެތަ؟ އިށީނދެގެން ކޮޅަށް ހުރެވިދާނެތަ؟ މީހަކަށް ނިދާފަ ހޭލާ ހުރެވިދާނެތަ؟ އެހެންވީމަ ސުވާލުގެ ސަބަބު ފުށުއަރާ ސުވާލު. ވަރަށް ބަރު ލުއި އެއްޗެއް ނޯންނާނެ. މި ދެކޮޅު އެހެން ޚާލިޤު އުފެއްދެވި ފަރާތް އަނެއްކާސް އެ ފަރާތް އުފެއްދެވި އެހެން ފަރާތެއް ވާނެ ކަމަށް ޝައިޠާނާސް އަހަރުމެންނަށް ވިސްނަދެނީ މި ދެކޮޅު ޖެހޭ ވާހަކަތަކެއް ނޫން. އެހެންވީމަ ބަލަމާ ސައިންޓިފިކަލީ ބަލާއިރުގަ ވެސް އެއްވެސް ނަންބައެއް ޒީރޯއިން ޑިވައިޑް ކޮށްފިޔާމުން ޒީރޯއެއް ނޫން އަންނާނީކީ. އެއީ މެތް އެރަރއެއް ނުވަތަ އަސްލު you can't divide by zero. ޑިވައިޑަކީ އެއްޗެއް ބައިބަޔަށް ބެހުން. އެހެންވެ ސުންބަޔަށް ބަހާށެކޭ ނުކިޔަން. ބެހުމުގެ ވާހަކަ ނުވެސް އަންނާނެ ސުމަކަށް ބަހަންޏާ. އެހެންވީމަ ސުވާލުތަކުގެ ތެރޭގަސް އެބަހުރޭ ދެކޮޅު ނުޖެހޭ ފުށުއަރާ ސުވާލު. ތިކުދިން ޖެހޭ އެބަ މިކަންކަމަށް ވަރަށް ބޮޑަށް ހޭލުންތެރިވާން. އިލާހަކާ މެދުގަ ހަމަ ތިމަންނަ ޤަބޫލު ނުކުރަމޭ ބުނާ ކޮންމެ ފަހަރަކު އޭނައަށް ބައިވަރު އެވިޑެންސްތަކެއް ހުރެގެން ނޫން ޤަބޫލު ކުރަނީ. އޭނާ އުޅޭނެހާ ގޮތަކަށް އުޅެން ވިޔާނުދާ ކޮށް އުޅުމަށްޓަކާ އޭނަ އެކްސްކިއުޒެއްގެ ގޮތުގަ އެހެން ހަމައެކަނި ބުނެލަނީ. ހަމަ މީގަ ޚުލާސާޔަކީ ކުރިން ބުނި ފަދައިން އުފެއްދި ފަރާތެއް ނުވާ ނަމަ އެއްވެސް އެއްޗެއް ނުވާނެ. ކޮންމެ އެއްޗެއް ވެސް ވުޖޫދުގަ ވަނީ އެ އެއްޗެއް އުފެއްދި ފަރާތެއް ވާތީވެ. އޭގެ ވަރަށް ރަނގަޅު މިސާލުތައް ޝޭޚް ސަމީރު ގެންނަވައިފި. އަދި މި ދުނިޔެ މިހާ ފުރިހަމަކަމާ ބަދަހިކަމާއެކު ހިނގަމުން ދިޔުމަކީ އެއަށްވުރެ މާ މަތިވެރި ފަރާތެއް ވާކަމުގެ އެންމެ ބޮޑު ދަލީލު. އަދި ހަމަ އެފަދައިން ކޮންމެ މަޚްލޫޤެއްގެ ގައިގަ އިންސްޓިލް ކުރެވިފަވޭ، އޭނަ ގައިގަ ލައްވާފަވޭ، އޭނަގެ ވެރި ރައްބު ތަބާރަކަ ވަތަޢާލާ ވޮޑިގެން ވާކަމުގެ ޝުޢޫރު. ކަންތައްތައް ބޮޑުވެ، ކަނޑުގަ ޣަރަޤުވާ ހިސާބަށް ގޮސް މަތިންދާ ބޯޓު ވެއްޓޭ ހިސާބަށް ދިޔާމަ، އެތީސްޓުން ވެސް އިލާހުންނަށް ދުޢާ ކުރާކަން އެބަހުރި ވީޑިއޯ ވެސް މިއަދު ފެންނަ. ވަގުތު ތަންދޭނަމަ އެފަދަ ވީޑިއޯތައް ވެސް ތިކުދިންނަށް ތިޔަބޭފުޅުންނަށް ދައްކާލީމުސް. އެކަމަކު، އަޅުގަނޑުގެ ވާހަކަ ހަމަ ކުރުކޮށްލަނީ މިހާރުވެސް ތަންކޮޅެއް ދިގުވެއްޖެ ކަމަށް މި ފެންނަނީ. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته. އާދެ، ކަލަކު ވޮޑިގެންވާ ކަމުގެ ހެކިތަކާ ބެހޭގޮތުން ޢިލްމުވެރިން އަޅުގަނޑުމެންނަށް ވަރަށް އަގުހުރި ވާހަކަކޮޅުތަކެއް ދައްކަވައިދެއްވާފި. އެކަމަށްޓަކާ ޝޭޚް އަޙްމަދު ސަމީރު އަދި ޙަސަން ފިކުރީ، ޝޭޚް ޙަސަން ފިކުރީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން އެހެން ރޭރެއެކޭ އެއްފަދައިން މިރޭ އޮންނާނީ ވަޑައިގެންނެވި ބޭފުޅުން މެދުގަ ގުރުއަތުލުން އަދި އޭގެ ފަހުގަ ބޭފުޅުންނަށް ކަނޑައެޅިފައިވާ އިނާމު ޙާޞިލް ކުރުން. އިނާމުތައް އެކި ބޭބޭފުޅުންނަށް ބައްސަވައިދެއްވުން. އާދެ، މި ފޯރަމްގަ ދީނީ ގޮތުން ވަރަށް އަގުހުރި ނަސޭހަތްކޮޅެއް ދެއްވި ކަމަށްޓަކާ ދެ ޢިލްމުވެރިންނަށްވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި މި ފޯރަމްގަ ތި އެންމެ ބޭފުޅުން ބައިވެރިވެވަޑައިގެންދެއްވީތީވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުމެން ފުރަތަމަ އޮންނާނީ ފިރިހެން ބައިވެރިންގެ ފަރާތުން ގުރުއަތު ނެގުން. ގުރުއަތު ނަގާ ދެއްވުމަށް އިސްލާމިކް މިނިސްޓްރީގެ ފަރާތުން އަލްފާޟިލް ޢަބްދުﷲ ޢަލީ ސްޓޭޖަށް ވަޑައިގެންދެއްވުމަށް ދަންނަވަން. އަދި ފިރިހެން ބައިވެރިންނަށް އިނާމުތައް ހަވާލުކޮށްދެއްވުމަށް އަލްފާޟިލް އިސްމާޢީލް ރަޝާދު އަރިހުން ދަންނަވަން. އެއްވަނަ އިނާމު ބީއެމްއެލް އިސްލާމިކް ސްޕޮންސަރ ކޮށްފަވަނީ. އާދެ، އެއްވަނަ ނެގިފަވަނީ 7635. 7635. 7635. އެ ނަންބަރު އޮތް ބޭފުޅަކު ސްޓޭޖަށް ވަޑައިގެންދެއްވުން ދަންނަވަން. ދެވަނަޔަށް ހޮވިފައިވާ ފަރާތަށް ވެސް ބީއެމްއެލް އިސްލާމިކުން ސްޕޮންސަރކޮށްފައިވާ ހަދިޔާ. ދެވަނަޔަށް ގޮސްފައިވަނީ 7634، 7634. ތިންވަނަޔަށް މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ދެއްވާ އިނާމު ޤުރުއާން ތަފްސީރު. ތިންވަނަޔަށް ހޮވިފަވަނީ 7571. 7571. 7571. 7571. ހަތަރުވަނަޔަށް ހޮވިފަވަނީ 7707. 7707. ހަތަރުވަނަޔަށް މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ދެއްވާ ފިޤުހު ސުންނަ ފަހަކުން އަށެއްގެ ނިޔަލަށް. އާދެ، ފަސްވަނަޔަށް މިއޮތީ 5824. 5824. 5824. މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ދެއްވާ ފިޤުހު ސުންނަ އެކަކުން ހަތަރެއްގެ ނިޔަލަށް. 5824. އާދެ، ބޭރުގަ ބޭފުޅަކު އިންނެވި ނަމަވެސް އެތެރެއަށް ވެދެވަޑައިގަތުމަށް ދަންނަވަން. ޝުކުރިއްޔާ އިސްމާއިލް އިރްޝާދު. ދެން އޮންނާނީ އަންހެން ބޭފުޅުންނަށް ގުރުއަތުން ހޮވޭ ފަރާތްތަކަށް ހަދިޔާ ހަވާލުކުރުން. ސްޓޭޖަށް ވަޑައިގެންދެއްވުން އެދި މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން އަލްފާޟިލާ ވަދީފާ މުޙައްމަދު އަރިހުގަ ދަންނަވަން. އެއްވަނަޔަށް ބީއެމްއެލް އިސްލާމިކް އިން ސްޕޮންސަރކޮށްފައިވާ އިނާމް. އާދެ، 55802. އަންހެން ބޭފުޅުންގެ 55802. 5802. އެއްވަނަ ފަރާތަށް އިނާމު ހުށަހަޅާފައިވަނީ ބީއެމްއެލް އިސްލާމިކުން. ދެވަނަޔަށް 5782، 5782. އަންހެން ބޭފުޅުންގެ. ދެވަނަޔަށް ވެސް އިނާމު ހުށަހަޅާފައިވަނީ ބީއެމްއެލް އިސްލާމިކް. ތިންވަނަޔަށް ހޮވިފައިވަނީ 7422، 7422. ތިންވަނަޔަށް އިނާމު ހުށަހަޅުއްވާފައިވަނީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ޤުރުއާން ތަފްސީރު. ތިންވަނަ 7422. ހަތަރުވަނަޔަށް ހޮވިފައިވަނީ 5788، 5788. ހަތަރުވަނަޔަށް އިނާމު ހުށަހަޅުއްވާފައިވަނީ އިސްލާމިކް އެފެއާޒުން ފިޤުހު ސުންނާ ފަހަކުން އަށެއްގެ ނިޔަލަށް. ހަތަރެއް، 5788. ފަސްވަނަޔަށް 7423، 7423. 7423. ފަސްވަނަޔަށް އިނާމު ހުށަހަޅުއްވާފައިވަނީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ފިޤުހު ސުންނާ އެކަކުން ހަތަރެއްގެ ނިޔަލަށް. 7423. ބޭރުގަ ބޭފުޅަކު އިންނެވިނަމަ އެތެރެއަށް ވެދެވަޑައިގެން. ޝުކުރިއްޔާ ވަދީފާ. އާދެ، މިރޭގެ ފޯރަމް މިހާ ހިސާބުން ނިމުމަކަށް މިއައީ. ތިޔަ އެންމެ ބޭފުޅުން މި ފޯރަމަށް ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ ނިހާޔަތަށް ޝުކުރު ދަންނަވަން. އަދި އެއްފަހަރު ދީނީ ޢިލްމުވެރިންނަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެންގެ ފޯރަމެއް މިއަންނަ އާދިއްތަ ދުވަހުގެ ރޭ އިރާދަކުރެއްވިއްޔާ މި ހޯލުގަ އޮންނާނެ. އެހެންވީމަ ހުރިހާ ބޭފުޅުން ވަޑައިގެން ދެއްވުން އެދި ދައުވަތު އަރުވަން. އަޅުގަނޑުމެންނަށް ޢިލްމުވެރިން ދެއްވި ހެޔޮ ނަސޭހަތާ އެ ކަމުގެ އަޅުގަނޑުމެން ގަބޫލުކުރަންޖެހޭ ގަބޫލުކުރުންތައް ހިތުގެ އަޑިން ގަބޫލުކޮށް އެއާ އެއްގޮތަށް ޢަމަލުކުރުމަކީ އަޅުގަނޑުމެން މިފަދަ ދަރުސްތަކުން ޢިބްރަތް ޙާޞިލުކޮށް ދެނެގަންނަން ޖެހޭނެ ކަންތައްތައް. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތް ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين.